ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สา ถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ ทุกวัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ขอเจริญปอน เจริญปอนมายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชนคนดีตังหลาย นักศีลนักบุญ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด อยู่ตังบ้านตังจอง เปิดวิทยุฟัง มาฟังรายก๋านยามบ่าย สารธรรมยามบ่ายเน่อ วันนี้ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเก่ากับผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน ดำเนินรายก๋านบริหารเวลาเนาะ จัดรายก๋านอยู่ตี้บุญวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ วันนี้ก็มาปบมาปะกั๋นตรงกับวันอังคารตี้ 15 แล้วเนาะ ของเดือนกุมภาพันธ์ วันนี้เป๋นวันห้างวันดาเน่อ ศรัทธาญาติโยมตังหลาย หลังจากวาเลนไทน์ผ่านไป อันนี้เป๋นหัวใจ๋ของหมู่เฮาจาวพุทธตังหลายเน่อ คือเป๋นวันมาฆบูชาเน่อ วันพูกนี่เป๋นวันพระวันศีลใหญ่ศีลหลวง ป้อออกแม่ออกศรัทธาตังหลาย ไปวัดไปวา เวนเตนใส่บาตรหยาดปกกั๋นเน่อ ปฏิบัติธรรม ปฏิบัติต๋ามหมู่เฮาจาวพุทธตังหลาย เป๋นวันสำคัญเนาะ ก่อนตี้จะเอิ้นเอ่ยไปตังหลายตี้หลายตางเนาะ วันนี้ก็มีธรรมะ มีมรดกธรรมมาเตสน์หื้อศรัทธา ตุ๊ลุงก็จะได้ประกาศอันนี้ก่อนเน่อ ก็คือว่ารายจื้อสถานีตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาตังหลายเนี่ยเนาะ ตุ๊ลุงอู้อยู่นี่ก็ไปเถิงบ้านเถิงจอง ก็ย้อนว่าเปิ้นมีสถานีวิทยุฮับส่งนะ ก็ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตองเน่อ FM 98.75 เมกะเฮิรตซ์นะ ก็ลิงก์สัญญาณโซนใต้นี่ฟังกั๋นไปแล้วเนาะ หลังจากตี้จบรายก๋านของป้อน้อยทองคำหนุ่มผาจ้อ เปิ้นจ้อยก็ม่วน ฟังเพลงเปิ้นก็ม่วน เปิ้นจัดรายก๋านจบไป ก็ต่อโดยตุ๊ลุงนะ แล้วก็สถานีตี้สอง สถานีวิทยุคณะสงฆ์เน่อ อำเภอฝางเน่อ ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ ครอบคลุมไปเถิงสามอำเภอเน่อ ฟังกั๋นอย่างจุใจ๋เน่อ ปี้น้องตางเมืองฝาง แม่อาย ไชยปราการ สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมนะ วัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์เน่อ องคลุงในเมืองฟังกั๋นไปนะ ปดเผาหลายดอย แล้วก็สถานีวิทยุมนต์เสียงธรรม ตั้งอยู่ตี้วัดบุพาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์เน่อ ก็กระจายเสียงไปตางปี้น้องแม่แจ่มฟังกั๋นไป สถานีวิทยุบ้านทุ่งเรดิโอ อันนี้ก็เปิ้นตั้งอยู่ตี้บ้านป่าสัก ตำบลบ้านกลาง อำเภอสันป่าตองเน่อ FM 89.50 เมกะเฮิรตซ์เน่อ แล้วก็สถานีวิทยุสีปันเงินโดยอำเภอสันป่าตองนี่ ก็ลิงก์สัญญาณกั๋นไปเน่อ ขอบคุณเน่อ เจ้าหน้าตี้ดีเจตี้เปิ้นเกาะเกี่ยวสัญญาณนำเอารายก๋านภาคต๋อนบ่ายนี่สู่ต้านผู้ฟังเนาะ ก็วันนี้มาปบมาปะกั๋นนะ โอ้ แต่ละบางตี้บางแห่งก็มาฟังว่าฝนอ่อย ฝนตกบางพื้นตี้นะ ฝนตกเป๋นครั้งคราว แต่ตางนี้นี่มืดยามเจ๊าได้ เดี๋ยวนี้แดดไปแล้วเฮ้ย แดดโมๆ นะ แดดบ่จ้า บ่กล้าสักเต้าใด ก็เป๋น มันขมุกขมัว เปิ้นว่าผ่อไปตางใดมันพดมันป่องนั่นน่ะเนาะ ก็จะเป๋นฝ้าเป๋นหมอกควันพ่องจ๊ะนะ กรมอุตุนิยมวิทยาพยากรณ์เปิ้นก็ว่าจะมีฝนตกเป๋นบางแห่งพื้นที่ ลมกระโชกแรงเป๋นบางพื้นที่ มีลูกเห็บตกด้วยนะ ก็มันหลายตี้เนาะ มันหลายภาค มันจะตกตางใดก็บ่ฮู้เนาะ แต่ก็ระมัดระวังไว้พ่องเนาะ ศรัทธาเนาะ อ้าว ศรัทธาญาติโยมตังหลาย วันนี้วันอังคารเนาะ เฮาก็มาอู้มาจ๋ากั๋น หลังจากตะวานี่เป๋นวัน โอ้ ว่าวันวาเลนไทน์อี้ ก็ไปม่วนกั๋นปู้นน่ะ ดอยนางแก้วเนาะ ศรัทธาเนาะ ม่วนกิ๋นม่วนตานนี่ก่ะ ม่วนก๋านกิ๋นก๋านตานตุ๊ลุง แล้วก็ศรัทธาไปปะไปหันกั๋นก็ยิ้มแย้มแจ่มใส แม่จันนี่เนาะ แม่จันเลินใสว่า โอ้ คนมากั๋นเป๋นตุ๊กี่ร้อย มีคนเมาเหล้าสักคนไปมียามใด งานกิ๋นงานตานเนาะ ใผเป๋นปิ๊เป๋นลุ่มสักคน โอ้ เปิ้นตั้งอกตั้งใจ๋ โฮงตานก็มีก๋วยเตี๋ยวแถม ปู้นปี้น้อง ปู้นน่ะ เกตการามเนาะ เนาะ หลายตี้หลายตาง เปมาลามเนี่ยนะ เอาโฮงตานกั๋นไป โอ้ เปิ้นว่าไปตี้ไหนนี่ บ่ต้องกั๋วกั๋น คนเปิ้นก็มีน้ำจิตน้ำใจ๋ คนกิ๋นคนตาน โอ้ แสดงว่าศาสนาของพระพุทธเจ้าของเฮานี่ พระสมณโคดมเฮานี่ยังก๋านกุงรุ่งเรืองอยู่เนาะ เปิ้นกิ๋นเปิ้นตานก็ยังแน่นหนาอยู่นะ บางคนก็มาไก๋เมืองฝางก็มี ปี้น้องโป่งนก เอ้ย วันนั้นน่ะเนาะ โป่งนกก็มา ปี้น้องเมืองลี้ก็มา เอ้ย ดู แม่แจ่มนี่ยังอยู่เนาะ แม่ขันแก้วตังสามเนาะ อันปอยหลงนี่ไปเนาะ เดือนหน้านี่นะ แล้วก็หลายตี้หลายตาง โอ้ เปิ้นปี้น้องตางพะเยาก็มาดู แต่ก็บ่ใจ้ว่าคนนักแต่ว่านะ ศรัทธา ศรัทธาก็หันอยู่ก้า เปิ้นถ่ายอะ อาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจนี่ เปิ้นเป๋นแม่ข่ายใหญ่ และเปิ้นยังหื้อทีมงานไปถ่ายอันออกตางอากาศตวยเนาะ ได้หันภาพตวยอะ เนี่ย นำทีมโดยตุ๊ปี้หนุ่มเขาอะเนาะ โอ้ ก็หันตึงภาพตึงเสียง ก็มาหันละอ่อนน้อย แม่หลวงหัน โอ้ ก็มันยังมาเม็ดล้ำเลิศอะ ด้อยตังนึ่งก็มาเด่นตังนึ่ง ละอ่อนน้องขุน น้องเจ้าขุนเนี่ยก่ะเนาะ น้องเจ้าขุน เปิ้นไปเอาออกงานเนี่ย เป๋นดีเอ็นดู อาจ๋ารย์พระครูว่า เดินเข้ามาเลย เดินขึ้นมาเลย เตียวขึ้นมานี่ แขนมีสัก แขนน่ะ หลงตึงสองอะ ใจ๊กะตี๋นเตียวเฮ้ย แล้วหยังก็แล้วโดยตี๋นมันน่ะ ศรัทธา สุมาเถอะ จะแปรงฟัน จะกิ๋นน้ำ จะกิ๋นข้าวนะ จะเจ็ดกุ่น สุมาน่ะ เจ็ดกุ่น เจ็ดก๊อย ใจ๊ตี๋นหมดอะ โอ้ มันยังมาเก่งนะ ละอ่อน 7 ขวบก็ได้นะ อันเนี้ยเปิ้นด้อยโอกาสเหลือเฮาอะ เปิ้นมีความตั้งใจ๋เนาะ ใผจะหายจะหอมอีดูว่าเนาะ เอาเป๋นก๋านศึกษาฮ่ำเฮน คืออู้ภาษาอันฝรั่งจะดีเนี่ย แต่ก็เปิ้นหอมกั๋น โอ้โห อาจ๋ารย์พระครูได้เป๋นหมื่นเนาะ ตุ๊ลุงเอ้ยเนาะ ก็เจ้าคณะอำเภอก้า รองอำเภอ เจ้าคณะตำบล เปิ้นหอมเป๋นปันๆ อะ คุณโยมเชิดพงษ์ กิ่วแก้ว 2,000 อะ ตุ๊ลุงก็หอมไม่ร้อย เบี้ยน้อยหอยน้อย ทีนี้ดู อาจ๋ารย์พระครูปริยัติชัยวัฒน์ ประจำประกอบเนาะ ประกอบอู้ไป อู้ไป ปุตกัด โอ้ ก็น้ำต๋าจะลื่นลาน หันเปิ้นเขียนจื่อ แล้วก็วาด แล้วก็เพ่นสี บายสี เป๋นอย่างอี้เนาะ คนเปิ้นด้อยเหลือเฮานะ ศรัทธาเนาะ เอาละ ศรัทธาญาติโยมเนาะ วันนี้ตั้งอกตั้งใจ๋จะเอามรดกธรรมมาเตสน์หื้อศรัทธาได้ฟังเนี่ย ลืมเปิดไฟ เดี๋ยวๆ เปิดละ เปิดละ จะเตสน์ธรรมนะ ศรัทธา เตสน์มรดกธรรมเนี่ยก่ะ กำเดียวก็ต๋อนสองก็จะได้เล่านิทานเนาะ คนไล่ป้อไล่แม่ลุงบ้านลุงจองเนี่ย เนรเทศเฉโถ ป้อแม่ไล่ออกมาอย่างหมูอย่างหมา สุมาเถอะ จะเป๋นกรรมอย่างใดก็เดี๋ยวฟังต๋อนสองนะ ธรรมนิทาน นิทานมาในธรรมนะ อันนี้ก็ใผตี้เกิดปี๋สันเนาะ จ๊ะต๋าเกิดปี๋สัน อันนี้เป๋นธรรมเกิดปี๋สันนะ ปี๋วอกนะ ก็เป๋นธรรมมรดกธรรมปื้นเมืองเลิง เจ้ามโหสถเนาะ ศรัทธาเนาะ เจ้ามโหสถ อย่างเปิ้นว่านะก่ะ ขอหื้อมีสติปัญญาเหมือนเจ้ามโหสถ มีความอดเหมือนเจ้าเตมิยะ ศึกษาฮ่ำเฮนหนังสือหนังหาเก่งๆ นี่แหละเนาะ เจ้าภาพวันนี้ก็ได้รับความอนุเคราะห์เนาะ จากแม่ชุมชัยหมู แม่ชุมนี่เปิ้นอยู่ดอยหล่อ ในวันนั้นตุ๊ลุงก็ไป ไปตี้อันป่าแฮวเนาะ ตี้เปิ้นตานเก้าอี้มานั่งตี้ป่าแฮวใต้นะ ดอยหล่อใต้ สายใต้ปู้นนะ โอ้ ได้เก้าอี้จะหลาย เก้าอี้สีแดง 277 277 โตดู ศรัทธาเปิ้นกว้างเนาะ แม่ชุม ชัยหมู ร่วมทำบุญเป๋นเจ้าภาพกัณฑ์เตสน์หนึ่งกัณฑ์ แล้วก็แม่เลย สิทธิยอง ตวยเนาะ แม่เลยก็ฟังตึงวัน แล้วก็เป๋นเจ้าภาพตวยแม่บัวคำ อินตยศ นี่ก็อยู่ดอยหล่อนะ ทำบุญตานกัณฑ์ธรรมกัณฑ์เตสน์หนึ่งซอง แล้วก็ตานไปหน้าหนึ่งซองเนาะ ขออนุโมทนาเนาะ ตี้เปิ้นเป๋นเจ้าภาพกัณฑ์เตสน์กัณฑ์ธรรม แล้วก็เอิ้นไปแหมหน่อยเนี่ยว่า แม่เพ็ญ ขาวเตี้ย ตวยนะ เปิ้นว่าเตสน์ธรรมได้ก็ขอห้อยตวย นี่ก็เปิ้นก็ตานไปหาป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จินาอิ นี่เนาะ นายสอนชัย ชัยกาวิน นี่เนาะ นายอเนก สุมาเถอะ นายอเนก ชัยกาวิน ตานไปหื้อป้อเปิ้น สอนชัย ชัยกาวิน นี่นะเนาะ แล้วก็ตึงหลวงตึงหลายโยมเอ้ยเนาะ หลวงฟังตวยกั๋นเนี่ยเนาะ เป๋นเจ้าภาพร่วมกั๋นตึงหมดอะ เจ้ามโหสถ ใผเกิดปี๋วอกก็เป๋นธรรมของเปิ้นเนาะ ธรรมจะต๋าปี๋เกิดนะ ก็ลองฟังแล้ว โอ้ มันสอนดีนะศรัทธา ก็ยาวพอสักหน่อยเด้อ เดี๋ยวลองฟังพอ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะภิณหัง ปัจจเวกขะตัพพัง สาธะโว ดูราสะปุริสะตังหลาย ปางเมื่อพระตถาคตะได้เกิดมาในวัฏสงสารโลกนี้วันนั้น ก็ปรากฏจื้อนามวิเศษว่ามโหสถวันนั้นแล อันว่าจาติอันเกิดมาเป๋นเจ้าวันนั้น อะหัง อันว่ากูผู้นี้ ก็มีผญาปัญญาอันเฉลียวฉลาดมากนัก มโห หาปุคคละผู้จักเปียบเตียมบ่ได้สักผู้สักคนแล ก็สามารถเปื้อจักแก้ปริศนาปัญหาอันร้อยปันในขณะยามเดียวนึ่งก็มีแล อธิบายว่าดังนี้ ในขณะยามนั้น อันว่ามหาสัตว์เจ้าเกิดมาจากต๊องแม่มารดาวันนั้น ก็ยังมีพราหมณ์ผู้นึ่งก็มาเกิดเป๋นสหายแห่งมหาสัตว์เจ้าแต่ก่อนแล้ว ก็เอายาทิพย์มาใส่ไว้ในมือมหาสัตว์เจ้า คือว่าเจ้ามโหสถผู้นั้นแล ตัสมิง ขะเณ ในขณะยามนั้น เมื่อเจ้ากุมารออกมาจากต๊องแม่แล้ว ก็มามีคนตังหลาย ก็หันมหาพรหม มหาพรหมต๋นนั้นก็ใส่ใจ๋ว่าเป๋นมหาสัตว์เจ้า ก็กำเอายาทิพย์มาออกจากต๊องแม่ ดังอั้นแล้วมหาสัตว์เจ้าเกิดมาปางนั้นก็มีคุณวิเศษด้วยยาทิพย์อันนั้นแล คนตังหลายอันเกิดมาในเมืองวิเทหราชนคร ตังมวลผู้เกิดมาเป๋นเปียธิโลกาอันใดก็ดี มหาสัตว์เจ้าก็เอาหื้อกิ๋นยาทิพย์อันนั้น ก็หายยังเปียธิอันตังหลายฝูงนั้นแล ก็หายไปในขณะยามเดียวก็มีแล อันคือว่าคนตังหลายอันเป๋นหูหนวกก็ดี เป๋นต๋าบอดก็ดี เป๋นเปี้ยเป๋นง่อยก็ดี ตังหลายตังมวลนั้น กันว่าได้กิ๋นยาทิพย์อันนั้นก็หายไปบัดเดียวนั้นแล ก็เกิดอันดีอันงามยิ่งกว่าเก่าหั้นแล โส โพธิสัตโต อันว่ามหาสัตว์เจ้า ต๋นจื้อว่าเจ้ามโหสถต๋นนั้นก็มีผญาปั๋ญญายิ่งนักยิ่งกว่าพรหม ต๋นมีผญานั้นแล สัพพะตังมวล มีต้นว่ายิงธนูก็ดี ขึ้นเสาไม้ก็ดี จั้งดาบ และก็ไต่เจื้อกหนัง และบิดเบี่ยงขึ้น และจั้งดาบ และฟ้อนอยู่เหนือป๋ายหอก และเหนือสะเบียงวาย บิดนะเบี่ยงวาย บิดเบี่ยงไปมาก็เหนือเจื้อกสะเบียงวาย ก็ได้เสี้ยงจุอัน อันบ่มีเศษสะหลอสักอันแต๊แล ปุณาติวาเส ในกาละวันลูนมาวันนั้น มหาสัตว์เจ้า คือว่าหน่อเจ้ามโหสถก็มาล้ำเปิง ด้วยผญาปั๋ญญาแห่งต๋นว่า อะหัง อันว่ากูนี้ ปะปะจิเตนะ อภินนาหัง ปะปะจะ ปัจจเวกขิตาปัง กูจักก็จักไปบวชเป๋นพระฤๅษีอยู่ในดงลีป่าห้วย ตี้ผาลิงจ้วยดงนาก๋างหิมวันตาเถื่อนทอง อยู่ในหมู่เปื้อนป้องสัตตา ก็จักเป๋นสุขสบายยิ่งล้ำ กันว่ามหาสัตว์เจ้ากะนิ่งใจ๋สันนี้แล้ว พระหน่อแก้วก็ซ้ำพิจารณาไปหลายว่า ก๋านอันเล่นมาม่วนสนุก และก็จื้อว่าสิ่ง จื้อว่าเจ้าราศีตังมวลฝูงนั้น มีอันมีศีลแปด และก็ศีล 10 นั้น ก็เตียรย่อมรักษาเมตตาภาวนาอยู่ในอรัญญาป่ากว้างอยู่เสพสร้างสงัดใจ๋ ก็บ่มีภัยอุบาทจักเต่งเล่าราชหิงสา ส่วนเว้นจากกามคุณตังห้าอันเป๋นเครื่องต่ำจ๊าสามัญ จึงจักได้ป๊นยังจากโอฆะสงสาร เข้าสู่นิพพานแต๊ดีหลี เหตุดังนี้กูจักไปบวชเป๋นฤๅษีแต๊แล กันว่าเจ้ามโหสถพิจารณาล้ำเปิงดังนี้แล้วก็เข้าไปไหว้ยังป้อและแม่เล่าอาก๋านหื้อปิตามารดา เปื้อปงอาจญาอนุญาตแก่ลูกหลักไปบวชเป๋นฤๅษี อยู่ก๋างคีรีห้วยหาดก็มีแล อัฏฐะ ในกาลยามนั้น ส่วนอันว่าป้อแม่พญาเจ้าตังสอง ก็มีใจ๋หมองหม่นเศร้า อันลูกเต้าจักหนีไปบวชเป๋นจีไพร อยู่ก๋างพรรณปายาดาวป่า ส่วนปิตามารดาตังสองหายโศกเศร้าเหงาหมองใจ๋แล้ว ก็มาอนุญาตแก่ลูกแก้วปุตตาปงอาจญา ปงอนุญาตลูกเต้าหื้อได้เข้าไปสู่พระจาปะปัจจกรรม ก็หื้อคนตังหลายได้รีบผันผายตกแต่งผ้ายังผ้าย้อมฝาดสีเหลืองหื้อเป๋นเครื่องอัฐบริขาร แก่เจ้ากุมารหน่อเนา ส่วนอันว่าต๋นมหาสัตว์เจ้ามโหสถนั้นก็ว่าพญาเจ้าตังสองอันเป๋นป้อและแม่ก็อนุญาตแล้วก็หื้อนุ่งผ้าย้อมฝาด อันจักเป๋นสื่ออรหันตาตังหลาย แล้วก็สะพอนนาไปสู่ป่าไม้หิมพานต์ไปโดยต๋นเดียว ต๋นเองเดียวก็ไปบวชในศาสนาแห่งพระพุทธเจ้า อันมีจื้อว่า อันมีเจ้าฤๅษีฝูงอยู่ก่อนนั้นก็มีแล ตาปิ ส่วนอันว่าเจ้าฤๅษีตังหลายฝูงได้บวชอยู่ก่อนนั้น ก็ฮู้ว่ามหาสัตว์เจ้าต๋นมีผญาปั๋ญญา อันออกมาบวชเป๋นฤๅษีดังอั้น เขาก็มาอุปถากมหาสัตว์เจ้าว่า โดยลูกไม้หัวมันนะ กิ๋นฉันไปใจ๋ ตึงน้ำกิ๋นน้ำใจ๋ต่างๆ แล้วก็บ่หื้อมหาสัตว์เจ้าไปเอามาโดยต๋นสักอันก็มีแล ส่วนอันว่ามหาสัตว์เจ้าก็ขมวดเกล้าไว้เป๋นจาดา แล้วก็มาป้ำเรือนเมตตาภาวนา รักษาศีลจ๋ำเริญยังพรหมวิหารธรรมตังสี่อยู่ใจ๋ใจ๋ อยู่มาบ่นานเต้าใด มโหสถเจ้าฤๅษีก็ได้เถิงอภิญญาสมาปัตติตังสี่ อันเป๋นโลกุตตรสัมปติตังสี่ ก็มาล้ำเปิงป้ำเป็งไปยามบ่ขาด บ่ได้ประมาทสักวันยาม ก็อยู่สำราญในไปตลอดเสี้ยงอายุสังขารแห่งต๋น กันจุติต๋ายจากก็ได้อาอัตภาพภาวะนั้น ก็ได้นำเอาต๋นตั๋วไปเกิดบนจั๊นฟ้าเลิศวิมานคำ อันเป๋นตี้อยู่สถานเมืองฟ้า ดาวเขตละจั๊นตาวติงสาสวรรคาเตวาโลกก็มีวันนั้นแลนา ภิกขเว ดูราภิกขุตังหลาย กิจจาอันว่าออกไปบวชในศาสนาแห่งพระตถาคตานี้ก็เป๋นอันดีอันงาม ก็เป๋นอันดีอันงามยิ่งนักแก่ต้านตังหลายแต๊แล ตุมเห อันว่าต้านตังหลายอย่าได้ อย่ายินดีเซิ่งสักกา 14 ประก๋านสักอันเต๊อะ บ่มีประโยชน์จะนักแก่นักบวช เตียนย่อมมาหื้อโต้ษปายลุนมากนัก และจุ่งประกอบไปโดยวิริยกรรม มีเปียรและภาวนาอยู่ในป่าอันสงัดนั้นเต๊อะ ก็หากจักได้หันยัง โลกิยาโลกุตตรธรรมอันต๋ามอันมรรคแห่งต๋น กูพระตถาคตะเกิดมาในปางก่อนนาละ ก็มาในสังสา 14 ประก๋านอันมีอันขับฟ้อน และก็บ่มีพโยจนะสักอันแล แล้วก็ลวดหนีออกมาบวชเป๋นฤๅษี อยู่ในคีรีลาวป่า บำเพ็ญเมตตาภาวนา อยู่ในตี้อันสงัด อันเป๋นตี้จ๋ำเริญใจ๋แห่งต๋นนั้นแล ภิกขเว ดูราภิกขุตังหลาย ต๋นใดก็ดี มีใจ๋มักใค่ปฏิบัติต๋ามโอวาทกำสอนแห่งกูพระตถาคตะดังอั้น จุ่งประกอบไปด้วยเปียรหื้อ และหื้อบำเพ็ญ หื้อล้ำเปิงดูโพชฌังค์ตังเจ็ดประก๋าน ตุ๊กวันนาตุ๊กยามแด่เต๊อะ สติโพชฌังคะอันนี้อันนึ่ง คือหื้อมีสติอันใส่แจ้ ใส่ใจ๋เข้าสู่ในกรรมฐานหื้อมั่นคงดีนัก อาจักหื้อฮู้เหตุจะละแจ้ง จะละแจ้งนายังขณะตังสาม และสัจธรรมตังสี่ และมีธรรมวิจยสัมโพชฌังคะอันนึ่งก็คือ คือว่าหื้อมีผญาล้ำเปิงหันแจ้ง ยังสภาวะธรรมตังหลาย และเป๋นเหตุหื้อได้ตรัสว่า ได้ตรัสฮู้ยังจะลักขณะตังสาม และสัจธรรมตังสี่นั้น และวิริยสัมโพชฌังคะ หื้อมีเปียรอันมากนัก อันมากนัก เข่งอันนัก หื้อเป๋นเหตุหื้อได้ตรัสผญา ตรัสนาฮู้ยังขณะตังสาม และสัจธรรมตังสี่นั้นแล ปีติสัมโพชฌังโค อันนึ่งก็คือหื้อมีสติจื้นเต็มใจ๋ เป๋นเหตุหื้อได้ฮู้ยังลักขณะตังสาม และสัจธรรมตังสี่นั้นแล ปัสสติสัมโพชฌังโค หื้อนั่ง อันนึ่งคือหื้อมีจิตใจ๋ระงับยังกิเลสธรรมอันอ่อนและ อันอ่อนละเอียดสุขุมาละ เป๋นเหตุหื้อฮู้แจ้งยังลักขณะตังสาม และสัจธรรมตังสี่ สัมโพธิโพชฌังโก อันนึ่งก็คือว่าอุเบกขาหื้อมีภาวะใจ๋อันเสมอดีนักในสังสารธรรมตังหลาย สัมมาอันดีอันนั้นได้ บ่ใค่หัวกั๋วแต่อบายทุกสิ่งก็ดี เถิงโลกุตตรสุขนั้นแล เป๋นเหตุหื้อได้ตรัสฮู้ยังลักขณะตังสาม มีสัจธรรมตังสี่นั้นบ่อย่าจะแลนา โส ภิกขุ อันว่าภิกขุต๋น ก็หากเป๋นอริยะต๋นนึ่ง และเป๋นต๋นประกอบไปโดยวิริยะแต๊แล ก็มัคควิริยะคุณแห่งพรหมจริยาตังมวลก็มีแล เย ปุคคละ อันว่าปุคคละฝูงใดอันเกิดมาในโลกนี้ คือว่าเกิดปี๋สัน ในกาละเมื่อก่อนยามนั้นก็ได้เกิดร่วมจาติแห่งมโหสถเจ้า ปะลังไปนาก็ได้ แต่นั้นก็ได้เอาต๋นจุติต๋ายกล้ากล้าได้ไปเกิดในก๋ำเนิดสังสารใจ๋ใจ๋ ปายลุนมาได้เอาต๋นมาจูธาตุเจ้านครพนม แล้วก็เอาต๋นไปสู่ไม้ขาเจ้า มีผีเสื้อจื้อ มี อันมีผีเสื้อและหมาอยู่เฝ้าฮักษา จึงได้เจียรจาเซิ่งกั๋นไปมาว่า ดูกราเจ้าสหายตังสองเหย อาหัง อันว่าข้านี้ก็กั๋วพยาอุปัทวะอันกังวลนา ปีติอันมาบังเกิดในตั๋วตุ ในต๋นตั๋วแห่งข้า จึงขอสั่งอำลาเขือตังสองไปจุติ เอาก๋ำเนิดแห่งคนตังหลาย ปายลุนมาข้าก็จักได้หาเครื่องปู๋จามาหื้อแก่เจ้าตังสองว่าอั้น แล้วก็ได้นำมาปฏิสนธิเกิดใน เอาก๋ำเนิดคับผ่าต๊องแม่แห่งต๋น ได้มาเกิดเป๋นคนญิงจายตังหลายนี้แล อุตตมะนาตัง อันว่า ยอดตานแห่งต๋น หื้อได้สร้างธรรมโหสถเป๋นธรรมตานจาต๋า จุ่งได้สร้างก๋ำแปงเป๋นตาน ก็จักมีผละอานิสงส์อันกว้างขวาง สมฤทธิวุฒิจ๋ำเริญ เยื้องจุประก๋านบ่อย่าจะแลนา นิฏฐิตัง กิริยาอันเตสนายังธรรมเจ้ามโหสถ ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 อ้าว จบไปแล้วลุงเน่อ โอ้ ใค่คึกคักไปหน่อยเฮ้ย เล็บกำนึ่งนั่นเนี่ย เล็บก่อนตี้จะมาเตสน์นี่นะ ลืมไปกำนึ่งนะ แต่อย่างว่านะ ตุ๊ลุงเนี่ยมันอ่านหนังสือจ๊า มันต้องลืมหลายๆ รอบเนาะ ก็ขอโต้ษตวยเน่อ ศรัทธาเน่อ เตสน์ธรรมนี่มันก็ มันมีตี้ขึ้นตี้ลงเนาะ กั๋นเป๋นมวยก็มวยวัด แต่ว่าตั้งจิตเจตนาแต๊ๆ เนาะ เอาเตสน์น้ำเตสน์ธรรม มรดกธรรมกา ธรรมบรรยาย สาธโวก็ดี ณ โอกาสบัดนี้ก็ดีนะเนาะ ก็สรรหานะ ทำก๋านบ้านเนาะ ทำก๋านบ้านอันนั้นหน่อย อันนี้หน่อย กึ๊ดจะได้ว่า เออ วันนี้จะได้ออกรายก๋านเนี่ยกะเนาะ เปิ้นยังบ่ได้ปรับปรุงปรับแผนผังเตอ ผังรายก๋านเตอนะ แต่ว่านี่ตุ๊ลุงก่ำลังกับพระครูลุงจากดอยมาเนาะ ดอยนางแก้ว ลุงดอยมา ได้ยินเสียงเพลงตุ๊ลุงออก ลองฟังผ่อนะ 3 โมงเนาะ โอ้ เป๋นว่าเพลงตุ๊ลุง ก็เดี๋ยวก็เสียงตุ๊ลุงออก โอ้ เป๋นว่าเทปแห้งเนาะ ว่านี่นะ เมตตาบารมีธรรมาจ๋ารย์ต้านพระครูวิสุวัฒน์ วรกิจโจ เปิ้นเอามาใส่ มันก็ว่าในเทปมันเปิดสายเนาะ ปะโธ่ โทรกั๋นมาโลๆ เฮ้ย แล้วเตอตุ๊ลุงก็ว่า เออ ได้ยินทีเออ ตี้จริงนี่ ถ้ามีหยังก็โทรไปหาเทปอันเน่อ อู้หลิ้นเปิ้นนะ เออ ก็ว่านี่ปิ้นเทปก็ดีอะเนาะ ดีเหลือว่า มันจะว่างเปล่าไป เอาเทปเก่า ปิ้นเทปนะ วันครูก็หาเนาะ เกือบจะเถิงวันครู ได้ยินเสียงเพลงแม่พิมพ์ของชาติอยู่นี่นะ แต่มันจะเปิดฟังตลอด เพราะว่าอู้กั๋นไปในรถเนาะ ลุกดอยนางแก้วมาก็ไปส่งอาจ๋ารย์ต้านพระปลัดอรุณ ตี้วัดโสภณาราม วัดตุ๊ลุงทองอะเนาะ ก็ยืดเส้นยืดสายหน่อยก็มากั๋นมา มาเถิงวัดเกือบจะเถิง 6 โมงอะ มันเต้นได้สูดสักกำก็สรงน้ำอาบน้ำแล้วก็พักผ่อน เออ แล้วก็หลับไปเอกอะ อันนี้ก็รายก๋านว่าเนาะ ศรัทธาเนาะ โอ้ ก็ว่าก็ขอบคุณเน่อ ศรัทธาตี้เปิ้นมากิ๋นมาตาน ก็มากั๋นหลงกั๋นหลาย ซ้ำเติมเปิ้นก็มีน้ำใจ๋ ฝากซองหื้อตุ๊ลุงปู๊นน่ะเน่อ วันพฤหัสปู๊นเน่อ จะประกาศนะ วันพฤหัสปู๊น แต่อันนี้เปิ้นฝากไว้เมินแล้วนะ ตี้เปิ้นได้มาเป๋นเจ้าภาพเนี่ยนะ ก็คือแม่ชุมชัยหมู อยู่บ้านดอยหล่อ แม่เลย สิทธิยอง ก็อยู่บ้านดอยหล่อ แม่โบคำ อินตยศ ก็อยู่บ้านดอยหล่อนี่ ตี้เปิ้นได้เป๋นเจ้าภาพแจ้งความ แจ้งเจตจำนงมาเนาะ แล้วก็แม่เพ็ญขาวเตี้ยโตยอี้นะเนาะ ก็เดี๋ยวเฮาเอาปอนธรรมไว้ก่อนเนาะ เดี๋ยวก็มาอู้มาจ๋ากั๋นแถมกำนะ ศรัทธาเนาะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อ้าว ฮับศีลฮับปอนไปเป๋นตี้เรียบร้อยเนาะ ก็วันนี้มากั๋นโตเป๋นๆ เน่อ บ่ใจ้เทปนะ วันนี้เป๋นวันห้างวันดาวันโกน ตุ๊ลุงปะโกนผมแล้วเนี่ย โกนไว้ก่อนเนาะ เดี๋ยวมันจะแล้วแลง ออกรายก๋านก็ 5 โมง ก็ได้เกียมเนื้อเกียมตั๋วสวดมนต์นี่กะ ศรัทธา วันพูกนี้จะเป๋นวันศีลใหญ่ศีลหลวงเน่อ วันมาฆบูชา เป๋นวันสำคัญตางพระพุทธศาสนา แต่ว่าวันตี้ 14 นี่ก็ตางทหารเปิ้นมาเวียนเตียนรอพระธาตุเจดีย์ วันนี้เปิ้นก็มาแถมนะ ใส่ชุดเหลืองมา ว่าจิตอาสามาปฏิบัติปัดกวาดกั๋น ตาง ทหารพัฒนาภาค 3 เนาะ วันปาฏิโมกข์ วันนั้น อันเนี้ย มันมีความสำคัญอย่างใด วันมาฆบูชาเนี่ย ก็ต๋ามตี้ครูบาอาจ๋ารย์ โอ้ ตะวานี่ฟังอาจ๋ารย์ตุ๊ปี ต้านพระครูปลัดณัฐพงษ์ เปิ้นอู้ต๋อนแลง โอ้ แน่นอกแน่นใจ๋ รายละเอียดมีหั้นหมดเนาะ อันเป๋นตี้มาตี้ไปของวัด ของอันวันมาฆบูชา เดือน 5 ปิง แต่วันใดเดือนใด แต่ว่าอธิกมาสเดือน 8 สองเตยเนาะ ก็จะย้ายไปเป๋นเดือน 6 ปิง เป๋นเดือน 6 ปิงกั๋นต่อไปเนาะ ก็แต่ก่อนนี่โต้ ก๋านกุงรุ่งเรืองกั๋นเนาะ กั๋นมีโรคภัยไข้เจ็บนี่นะ เปิ้นไปเวนเตนกั๋น เวนเตนกั๋น โอ้ ละอ่อนหนุ่มก็มากั๋น ศรัทธาคนเดียว ปิ้นป้อปิ้นแม่ก็จูงแขนลูกเต้าเหล่าหลานกั๋นมาเวนเตนกั๋นเมื่อค่ำยามคืน โอ้ ปิ้นต๋าดีหมด เดินก็แจ้งเฮ้นะลุงเนาะ เดินก็แจ้งเฮ้ ศรัทธาก็มาเวนเตนกั๋น สวดอิติปิโส สวากขาโต สุปฏิปันโน รอบ อันนี้ก็พุก หลวงพ่อก็ว่าจะนำศรัทธา หลังจากตานข้าวภิกขาหารเมื่อเจ๊าแล้วเนาะ ปั๋นศีลปั๋นปอนเรียบร้อย อิตังยังกิญจิ วันตาหน้อย วันตาหลวงแล้วนะ เปิ้นก็เตนกุนหลิ่มกุนหลิ่ม ดอกไม้สวยดอกไม้ก็จินี้ไป ตั้งต้นก็อิติปิโสรอบนะ รอบพระธาตุเจดีย์สามรอบเนาะ เพราะว่าเมื่อคืนนี่เปิ้นลำได้มากั๋น ก็เลยเอาต๋อนเจ๊า ต๋ามกู้เตื้อก็เมื่อคืนเหมือนกั๋นแหละ ครั้งนี้หลวงพ่อขึ้นติดงานนี่จะไปบรรยายธรรมกะฮะ ตี้เปิ้นปฏิบัติธรรมตี้แม่ชีรัชดาอามาตยกุลปู้นนะ บ้านใหม่ปู้นนะ นะ พุกนี้ต๋อนค่ำแล้วก็เลยอันเวนเตน เวนเตนกั๋นต๋อนเจ๊าเนาะ เอา ต๋อนนี้ไปศรัทธาบึดก้อยว่าเนาะ อันนี้นะ โอวาทปาฏิโมกข์นี่มีหยังพ่องนี่นะเนาะ ต๋อนนี้ไปก่อนตี้จะได้พักนะ ก่อนตี้จะได้พัก ต้องตักตั้งลายหื้อหน่อยเน่อ ศรัทธาเน่อ ก่อนตี้จะได้พักนี่นะ โอ้ ชมรมสกาย 82 โอ้ ขอบคุณแม่ครูเพลินพิศ ทิพย์พฤกษ์เน่อ ไหว้สาตุ๊ลุงฟังตางมือถือเจ้า โอ้ ขอบคุณแม่ครูเน่อ บ้านแป้น บ้านแป้นนะ แม่เดือนเพ็ญ ทิมหว่างนะ ฟังอยู่เน่อเจ้าตุ๊ลุง แม่เดือนเพ็ญนี่เปิ้นอยู่ปู้นหนองหานน้ำบ่อหลวง โอ้ เปิ้นเอาของฝากไปหื้อนะ มะขามกำยังเนี่ย แล้วก็คุณป้าวรนาถนะ เปิ้นว่าฟังอยู่นะ แล้วก็แม่แดงอำพร แตนดอกไม้จอมตองเนาะ ฟังอยู่ แม่ชื่นใจ ไพรวรรณ ปางน้ำทุ โอ้ เปิ้นมาเถิงสองเจ๊าแล้วเนี่ย มาซ่าข้าวจังหันตี้ดอยนางแก้ว เพราะว่ามันไก๋ มันใจ้ไก๋กั๋นนะเนาะ คุณแม่กันดา ศรีเนตรเนี่ย ก็ฟังอยู่ตี้หางดงชัดเจนดีนะ ขอบคุณเน่อแม่เน่อ ตุ๊ปีหนุ่มเน่อ ทีมงาน หัวหน้าทีมงานฝายหินน่ะ ตี้เปิ้นไปสู่ ไปอันถ่ายทอดเสียงอะนะ ทั้งภาพทั้งเสียงเนี่ย เบื้องหลังความสำเร็จ ตี้อันดอยนางแก้ว ติดต๋ามฟังอยู่เน่อ ศรีพันธ์เนี่ยนะ โอ้ ฟังอยู่เน่อไอ้นะ แล้วก็แม่ยายจันทร์นะ แม่จันทร์เรือนใส โอ้ ว่าเปิ้นเอาเพลไปด้วย ไปคณะเดียวกั๋นน่ะ ปีเกสรเขา แล้วก็แม่เดือนเพ็ญเขาเนี่ย แต่เปิ้นไปลำเดียวกั๋นหลายกำว่า แม่พัฒนันเขา โอ้ หลาย แล้วก็แม่บุญยวง แซ่พันธุ์ด้วยนะ แม่บุญยวง แม่น้อย แซ่พันธุ์นะ อันนี้เปิ้นไปวันก่อนนั่นแหละนะ ก็ อันนี้ก็ขอขอบคุณเน่อ แม่ แล้วก็มีโยมปี้ยุพิน ปี้น้อยนะ หอมมาลา อันนี้เปิ้นอยู่แม่หยวกเน่อ หน้าศาลากลางจังหวัดเจียงใหม่เนาะ อันนี้ตักมาบ่ปอหลาย มีแต่เอียะนะ ต๋อนนี้ไปตุ๊ลุงก็จะเปิดสายรอบแรกหื้อก่อนเนาะ มีส่วนรวมด้วยกั๋นนะลุงเน่อ ใผจะโทรมาก่อนจะพักครึ่งนี่ก็โทรมาตี้เบอร์ 089 955 6506 นะ เดี๋ยวช่วงตี้สองสุดท้าย ชั่วโมงตี้สองก็จะเล่านิทาน เล่านิทานเรื่องลูกเขย ลูกแต๊ลูกใป๊เนาะ สองคนนี่ขับไสไล่ส่งแม่ออกจากบ้าน จากคุ้มจากหอจากเฮือนไปนะ อันวันพูกนี่เน่อ ศรัทธา ตี้วัดฟ้าหลั่งนี่เปิ้นก็จัดตานเฉพาะภายใน ก็งานประเพณีเปิ้นนะ วัดฟ้าหลั่ง ตำบล ดอยหล่อ อำเภอดอยหล่อ โดยเมตตาบารมีธรรม อาจ๋ารย์ต้านพระครูปิยกิจปรีชา เจ้าคณะตำบลเนาะ แล้วก็ตี้วัดหนองหายอะ มงคลวารี มงคลวารีนี่จะมีงานยกยอดฉัตร แล้วก็ตานองค์พระธาตุเจดีย์ เวลาบ่าย 2 โมงเนาะ โอ้ งานนี้ตุ๊ลุงได้ฮับนิมนต์ตวย ก็จะไปตวยหลวงพ่อเนาะ ตี้วัดหนองหาย นมัสก๋านเจ้า เจริญพร แม่อยู่ไหนแม่ อันเหนื่อยก่อเจ้า เออ ยินอยู่ แม่อยู่ไหน อยู่อุโมงค์เจ้า แม่บ้านอุโมงค์ แม่หยังเนี่ย ฮะ แม่จื้อหยัง แม่พวงผกาเจ้า เออ พวงผกาเนาะ เจ้า พวงผกา อุโมงค์ อุโมงค์ละปูนเนาะ เจ้า อุโมงค์ละปูนเจ้า อ๋อ ดีก่ะ เออ แม่ ฟังอยู่เนอะ อ๋อ ดีก่ะ อ๋อ เป๋นก๋ำลังใจ๋นะเจ้า ขอบคุณแม่นักๆ วันตี้ เนอะ วันตี้ 18 19 20 พวกก็ไปแหม เออ นั่นๆ เออ ไปปะกับปูนนำเนาะ ปอยหลวงด้วย เจ้า จะไปปอยหลวงนะ เออ เออ เจ้า สาธุนะแม่เนอะ แม่ เจ้า พวงผกา จากอุโมงค์ละปูนเนาะ บ้านของโยมพรครับพวกนั้นนะ เอ้า สายต่อไป เจริญปอน ครับ ไหว้สาธุครับ โอ้ ป้อวินมาเจ้าได้ ลุง ตุ๊ลุง สันขี้เหล็ก จื้อผมโซก่อนนะ ฮะ จื้อผมโซก่อนนะ เออ ได้ผ่อ ตัวนี้ถ้าจะโซอยู่ก็ฮะ เออ ก็อันเบอร์ใหม่อ่ะ แต่ลุงจ๋ำได้อยู่แหละ เออ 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 ก็เฮานี้จะได้โทรไป โดยปอโทรมาดอก แล้วก็ ไม่ล่ะ จ๋ำได้อยู่ก็ จ๋ำเบอร์โทรเฮานะ เออ เบอร์ใหม่ล่ะ ลีละ จ๋ำกั๋นได้ เออ ฟังชัดเจนดีเนาะ ฟังไหนสะ ชัดเจน คืนดอยเสีย ชัดเจนจัดดีอะ เดี๋ยว ก๋ำลังใจ๋เนอะ ขอบคุณเนอะ ป้อวินเนอะ โธ่ ครับ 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 แต่ว่าวันซืนนี่ก็ป้อบุญธรรม โป่งหนอง อสังคำฟ้าน อยู่ตวยกั๋นวันค่ำหอ ป้อบุญธรรมนะ เอ้า 0899556506 เจริญปอน โอ้ เข้ามาใหม่เนอะ เข้ามาใหม่ เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุง โอ้ แม่หลวงอ่ะ เจ้า โอ้ ฟังอยู่เด้อ แม่หลวงสายฝน จันทร์กุณะ เจ้า อันนี้เปิ้นอยู่อันนี่ หลายปิ้ง หนองผาขาว ฟังกั๋นอยู่เนาะ ว่าก็ฟังถ่ายทอดอยู่ก้า จันทร์กุณะ แต่ว่าไปเก็บลำไยบ่ได้ฟังสักกำ โอ้ เจ้า ดีก่ะ ดีก่ะ ก๋ำลังใจ๋ตุ๊ลุงเด้อ ขอบคุณแม่หลวงหลายๆ เด้อ เจ้า ค่ะ ไหว้สาเจ้า แต่ว่าพระครูสถิตเปิ้นก็ไป ต้านอาจ๋ารย์วรรณชัยเปิ้นก็ไป พระครูกัลยาณปราโมทย์ก็ไป แล้วก็ต้านพระครูวรธรรมนาถวัดหนองเหงก็ไป โอ้ ไปครบทีมเลยว่านะ สายใต้เฮานะ เจริญปอน เจริญปอน เจ้า ตุ๊ลุง แม่นางโอนก้า เจ้า แม่นางโอนร้องกองข้าว เอาฟังเลยเจ้า เออ ดีก่ะ แม่นางโอน เอาไป การไปงานของเรามาเนาะ เออ เออ ร้องกองข้าว สันก๋ำแปงนะแม่เนาะ อยู่สันก๋ำแปง ชัดเจนเด้เนาะ แม่ฟังอยู่คืน 104 เนาะ เออ หลุดไปละ 0899556506 เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อันนี้แม่สมพันธ์เนาะ เจ้า ฟังอยู่เจ้า แม่สมพันธ์ แม่ย้อยสันทราย ฟัง มันถ่ายทอด 2 วันก่อน เออ แต่ก็เปิ้นถ่ายทอด เจ้า ม่วนดี เออ ของตุ๊ลุงเต้ก็ม่วนดีนะ ตี้เป๋นกำเมืองเนาะ เออ แม่นน่ะ ตุ๊ลุงอู่ลาวไอ้นี่ เปิ้นพ่องก็ว่า เยี่ยมอู้ยองไอ้ว่า เออ นั่นภาคสนามด้วยนะ เจ้า ภาคสนามเนี่ย เจ้า ก็อู้เมืองเอา เจ้า ขอบคุณ เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงเน่อ โอ้ ขอบคุณแม่สมพันธ์เน่อ สาธุ สาธุ เจ้า เจ้า แม่สาเจ้า แม่ย้อยสันทราย เอ๊ะ เมืองฝางมาเด้อเฮา แต่เมืองฝางอะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านห้องละปูนเน่อ ได้ฟังธรรมเจ้าตุ๊ลุงแล้วละต๋อนนั้นเน่อเจ้า เออ ธรรม เออ แต่ว่าบ่ได้ปอยอนุโมทนาบุญตวยเด้อตุ๊ลุง เป๋นหยังก็อยู่ตางบ้านฟังถ่ายทอดเนาะ เออ นั่นอยู่ตางบ้านฟังนั่นน่ะ มันบ่ได้ปอยตางลง ตางนี้มันเขียมคนปอยเจ้า เออ เออ เป๋นหยัง ถ้าฟัง ปอยหลวง ถ้าปอยหลวงเดือนมีนาก่ำลังได้ปอยก่ะเจ้า เออ มีนาเปิ้นว่านี่ได้อะ มัน เจ้า พอดีอะ ฟังอยู่เด้อ เปิ้นฟังกั๋นหลายนะตุ๊ลุง เออ ยินดีเน่อ ขอบคุณแม่สุแก้ว สาธุ สาธุเด้อ เจ้า ติดต๋ามตลอดเด้อเจ้า ตั๋วแทนปี้น้อง อันปูน อันศรีเต ศรีเต แม่สุขแก้ว เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่อมรนะ เจ้า แม่อมร แม่ฟังอยู่ ถ้าดอย ฟังคนดอยนางแก้วก็ม่วนดีแล้ว มันบ่ใค่ปอใค่สักเฮ้ย อันมาตางเก้นะ มันไก๋ไปอะ มันอะ มันเตื้อๆ ก่อน เน็ตของก้าม มันมีเป๋นช่วง เป๋นช่วง หื้อตี้ชัดเจน เมื่อเจ๊านี่ชัดเจนดี ตางเมืองฝางอะ ตางเมืองฝางเปิ้นก่ำลังจะต้านนี่ดักไปเหวะ อ๋อ เนี่ย ตุ๊ลุงก็สบายดีเนาะ โอ้ ไปก็สบายดีนะ ก็มีแหละ มีแหละ โธ่ เป๋น 20 ปี๋แล้ว เหมยมันไข่ เจ้า เจ้า ดีละ ดีละ ฉีดวัคซีนกี่เข็มละ สี่ สามเข็มละ อ๋อ สามเข็มก็ดีละ แม่ก็ฉีดไปสามเข็ม ถ้าได้บูตเข็มตี้สามแล้วก็ดีอะเนาะ ยินดีอะ อันนี้นะ อยู่ดีมีสุขกั๋นเน้อ บุญฮักษา โรคภัยไข้เจ็บก็บ่หื้อมันมาใก้มาก๋ายกั๋นเนาะ เจ้า เจ้า วันพูกก็วันศีลใหญ่แล้วเน้อ ทุกวันมาฆะเนาะ ทำบุญใส่บาตรกั๋นเหก็ อยู่ดีมีสุขกั๋น แล้วก็เมื่อคืนมื้อก็จะใส่เป๋นปุ๊ดอยู่เหรอ มื้อไม่เป๋นปุ๊ดโด เจ้า เจ้า เป๋นปุ๊ดโดย เจ้า ขอบคุณแม่อมรเน้อ สาธุ 089-955-6506 เจริญปอน สวัสดีสาธุนะ น้าคำก่ะ ฟังตึงวันน่ะ บ่โทรบ่ได้ แล้วเป๋นหยัง ห่างต่ำ ห่างต่ำ แต่ว่าได้เสียงหลุดๆ หายๆ อะ เนี่ย นั่นก่ะ ตัง ได้ยินเปิ้นโทรมาบอกนะ มันเสียงมันก็หยุด มันก็หายไป มันกับเน็ตอะนะ แล้วยังว่าเป๋นวันศีล ไหน แต่ว่า อันนั้น แต่เป๋นเทปก่ะ อันนั้นเป๋นเทปก่ะ ก็แล้วว่า ก็ยังว่าเป๋นวันศีล เปิ้นน่ะเป๋นวันศีล วันตี้ 16 ก็บอกปฏิทิน อันนั้นแต่เป๋นเทปนะ อันนั้นเป๋นเทป ก่อนท่านอาจารย์วิศวัตรเปิ้นเอาเทปใส่ ตอนนั้น แล้วว่าตั้งปี๋หรอก ก่ำลังอันลุงดอยนางแก้วมา ได้ยินอยู่นะ อัน โอ้ อันนี้เปิ้นเป๋นเทปเลย เปิ้นเอาเทปใส่ อันว่าผิดเตะก๋าอีเนาะ ว่าผิดเตะก๋า น่าเขาสบายดีเนาะ ฟังตึงวันเลย โอ้ นั่นตุ่นก่อน โอ้ งอมอีหลง ได้ฟัง วันนั้นก็ได้ฮับแล้วเน้อ เขียวหวาน วันนั้นได้ฮับเขียวหวานแล้ว เปิ้นฝากมาน่ะก่ะ สายน้ำผึ้ง วันหน้ามาแอ่วเน้อ วันหน้าวันต๋าก็ 22 23 นี่ก็ไปแล้วก่ะ แต่พดไปกับบ้านเมืองหมู่เนาะ ไปก่ะ ขอบคุณหลายๆ นะนาเน้อ เฮาไปแอ่วสวนรถเนาะ สวนปูเร่งรถนะ อ้าว ขอบคุณนาเน้อ สาธุ สาธุ น้าคำ น้าคำ ปู๊น อยู่ห่างต่ำแม่อายปู๊นน่ะ ตำบลแม่นาว่างนี่ก่ะฮะ น่ะ ต้นมือก่ะ แม่นาว่างเนาะ ยายพร สายสุดท้าย ยายพร เดี๋ยวเอาต่อ ยายพร มาแล้ว ร้องวัวแดง เจ้า ฟังเจ้าแล้วเนาะ ฟังแล้วมา 3 โมงอะ อ๋อ ดีก่ะ ดีก่ะ เดี๋ยวว่าฟังได้เมื่อบ่ายโมงไอ้ ก็จอนเจ้าโทรมาหา มาหา อยู่เชียงแสนอยู่ ขอเดินทางปลอดภัยเน้อ ท่านมาหาเปิ้นได้กูละ เปิ้นมีกูเตียวละ ตุ๊ปีตุ๊เจ้าไทยอะ วัดฝายหินอะ ผมตัดสินใจแล้วจะเดินตวยไป เดี๋ยวเดินตาม ออกตามออกกำลัง ไปด้วยกันหมดอะกู วัดเข้ามาหวา มาถึงงาน 5 โมงปลาย แก่ๆ หิม 6 โมงเนี่ย ยายก็เปิด เปิดอะ เห็นชื่อลุงเอาเว้ย ฟัง ฟังนะ เทป แต่ว่าในพิเทปเนี่ย เราก้องเปิดสายน่ะ ในเทปเปิดสาย โทรมารัวๆ ชัดเจนดีเด้อตุ๊ลุง เขาว่า อันฟังจากคืนได้แต่ว่าแบบนี้ ชัดเจนเด้อตุ๊ลุงเนี่ย เขาก็ว่า ก็เดี๋ยวโทรไปหาเทปปู๊นหน่อย ก็เดี๋ยวโทรไปหาเทปปู๊นหน่อย เอ้า ยินดียายพรนักๆ เด้อ ยายพร เจ้า เอา ขอบคุณ ฮะ ลุง เฮ้ย วันตี้ 20 วัดร่องแดงไปเนี่ย รอพระเจ้าอะ โอ้ วันตี้ 20 เอ้ย ได้เหรอ วันตี้ 20 เอ้ยเนาะ 20 ผูกกันมือเนี่ย อ๋อ 20 กุมภา รอพระ จะประกาศ รอพระเจ้า จะ แล้วแม่นั่น เบ่นตุ้นยวงเบ่นฮักชุบดูลูก โอ้ ดีก่ะ อนุโมทนาบุญแต๊ๆ เนาะ แม่บุญยวง เอ้า ขอบคุณยายพร หมดเวลา หมดเวลาก่อน ผูกโทรมาแถมเด้อ หมดเวลาก่อน ยายพร วันนั้นก็ปะกั๋นเนาะ โอ้ บุญมาหยุ่นๆ เอามา มา เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุงเจ้า นี่แม่เม็ดนะเจ้า โอ้ บ้านเสาหิน แม่เม็ดนี่มึนแล้วนี่ ฝาง แม่เม็ดนี่มึนแล้ว บ่ได้โทรมานะ เจ้า เสาหินน่ะ บ้านป้อน้อย แต่คืน นะ อันตุ๊ลุงแก้วเนาะ เปิ้นมาเตศน์ โอ้ย เจ้าอย่ามาดีอกดีใจ๋ เปิ้นหายแล้วว่ะกะ เออ แต่กะ แต่กะ สบายว่ะ ตุ๊ลุงก็ฟัง เจ้า เปิ้น โทรกั๋นนะ เนี่ย ก็เจ้าเถิง 20 ครั้งปู้นนะ มันติดอะ มันตุ๊ลุงแก้ว ตันเปิ้นน่ะเนาะ ตุ๊ลุงแก้วธรรมดา คือละฟังเปิ้น โอ้ โอ้ ดีใจ๋ จะไปแอ่วหา เมื่อก่อนนั้นน่ะ เปิ้นก็ติดเตียงเนาะ ดีใจ๋ ดีใจ๋มากๆ เลยอะ โอ้ ป๊นเคราะห์ละ ป๊นเคราะห์หายน้ำละ แก้วรอดฟ้าเนาะ เจ้า อยู่สบายละ ฮอดอัน ฮอดวันตี้ 20 22 นี่อัน ตุ๊ลุงจะมาวัดพระบาทนี่เนาะ เออ พระบาทอุดมน่ะ ตุ๊ลุงจะไปน่ะ กับพระครูเขา พระนักจัดรายการ เจ้า ไปหมดอะกะ เจ้า จะไป จะไป เจ้า อัน ฮะกะ จะอัน เตรียมอาหารไปลิ ไปอัน เลี้ยงต๋อนเจ๊า อีกสองคน โอ้ ดีนะ ดีกะ ดีกะ อันนอนนี่เปิ้นน่ะ เจ้า มีใผนอนน่ะ มีกับตุ๊ลุงกับหลวง อัน พระอาจารย์พระครูอภิวัฒน์เนี่ยนะ อ๋อ เปิ้นอาจ สองต๋นนั่นกะ เจ้า บ่ฮู้ บ่แน่กั๋น บ่แน่ เปิ้นอาจจะนอนก็ได้ แต่ว่าต๋ามตี้เข้าใจ๋มันนะ เพราะมื้อนั้นเปิ้นเป๋นเจ้าอาวาสตังหมดน่ะ เออ ใช่ ตุ๊ลุงนี่มันจะมีอย่างเดียว ก็ตุ๊กข์ก็ยากนะ อันนี้ก็เป๋น 10 ครั้งแล้วเนี่ย โอ้ ดีแล้วกะ แม่เม็ดนี่ก็ ก่อนนี่ก็จังโทรมา ก็ละเสาหินกับบ้านป้อน้อยบุญปันนี่กะเนาะ นั่นละ มันตันเปิ้นแล้วแต๊ เออ อ้าว จบเวลาไปอีกก่อนเนอะ บึด เดี๋ยวปะต่อนะเนาะ เจ้า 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 สาธุ เจ้า วันหน้าปะกั๋นเนาะ เออ เจริญปอน เจริญปอน อ้าว รอบแรกต่ออีกก่อนนะลุงเนาะ ก็เดี๋ยวก็มาฟังต่อแถมเน้อ เนาะ เดี๋ยวชั่วโมงตี้สองมาฟังต่อนะ ฟังเล่านิทานนะ โมนนะ อ้าว เจริญปอน าญาติโยมตังหลาย เอาแล้ว เอาแล้ว มาปะกั๋นรอบสอง ชั่วโมงตี้สองสุดท้ายเนาะ มาปะกั๋นรอบสองนี่ก็จะได้อู้เอิ้นเถิงวันสำคัญตางพระพุทธศาสนา มาฆปูจาสำคัญไฉน อี้นะเนาะ มาฆปูจาเนี่ยมันเป๋นอย่างใด ก็เป๋นวันตี้พระพุทธเจ้าของเฮานี่เปิ้นว่าแสดงโอวาทปาติโมกข์นี่นะ แสดงธรรมปาติโมกข์ มีสิ่งมหัศจรรย์สามสี่อย่างเกิดน่ะ มีสิ่งมหัศจรรย์เกิดขึ้นสี่อย่างนี่ ต๋ามตี้ครูบาอาจ๋ารย์ได้เล่าไปหลายเตื้อเนาะ คือมีนึ่ง มีพระภิกษุเจ้าตังหลายนี่นะ 1,250 ต๋น 50 รูป เปิ้นก็มาประชุมสุมพร้อมกั๋น โดยตี้ว่าบ่ได้นัดหมายกั๋นหื้อเลย มาโดยวิถีจิตของใผมันนะ มาเข้าเฝ้าพระพุทธเจ้า แล้วก็สอง พระภิกษุเหล่านั้นนี่ล้วนแล้วแต่เป๋นพระอรหันตาขีณาสพตังนั้นน่ะ หลวง ตี้เปิ้นมาเข้าเฝ้าพระพุทธเจ้านะ แล้วไปปอข้อสามนี่ ภิกษุเหล่านั้นนี่ พระพุทธเจ้าบวชหื้อตังนั้นนะ ศรัทธา เปิ้นเป๊กหื้อเป๋นตุ๊เจ้ามาเถิด ท่านจงมาเป๋นภิกษุเถิดนี่นะ ก็เป๋นตุ๊เจ้าแล้ว นี่ สี่ พระจันทร์เสวยมาฆฤกษ์เป๋นวันเพ็ญเดือนปิงเนี่ย เดือนปิง เปิ้นว่าเดือนห้าปิง คันถ้าว่าตั้งแต่เดือนสามปิง เพ็ญเดือนสามเนาะ นี่มีสิ่งสำคัญ พระพุทธเจ้าก็สั่งสอนโอวาท โอวาทปาติโมกข์เนี่ย ข้อสำคัญอันย่อเป๋นหลัก หรือว่าหัวใจ๋สำคัญของพระพุทธศาสนา มีสามประก๋านก็ได้แก่หยังพ่อง คันเมื่อพระอริยสงฆ์เจ้าจ๋ำนวน 1,250 รูป ต่างมาประชุมกั๋นโดยตี้ว่ามาพร้อมเพรียงกั๋นหมด โดยบ่ได้นัดหมายกั๋นสักหน้อยนะ ในวันเพ็ญเดือนสามวันนั้น ในวันมาฆปูจา พระพุทธองค์ทรงประทานโอวาทปาติโมกข์ อันถือเป๋นหลักธรรมตี้เป๋นประธานของคำสอนตังหลายเน่อ ก็ได้แก่ หื้อแก่กับอันพระอรหันตา พระอริยสงฆ์สาวกตังหลายเนี่ยมีสามข้อ ย่นย่อมามีสามข้อ คือนึ่ง เปิ้นว่าบ่ทำความชั่วทั้งปวง เนี่ย สอง ทำความดีให้ถึงพร้อม เนี่ย สาม ทำจิตใจ๋หื้อใสบริสุทธิ์ผ่องใส นี่ สามอย่างนี่นะ ศรัทธา คันใผมีสามอย่างนี่นะ โอ้ อยู่เย็นเป๋นสุขเน่อ ใผบ่ข้ามฟันบั่นเน่อกั๋นเนาะนะ เปิ้นว่าหื้อละความชั่ว ทำความดีหื้อถึงพร้อม ทำใจ๋หื้อผ่องใสบริสุทธิ์ นี่ บ่ข้ามฟันบั่นแตงกั๋นแล้วเนาะ ศรัทธาญาติโยมตังหลาย อันนี้เป๋นวันตี้จะมา อันเกิดมาวันพูกนี่นะเนาะ วันมาฆบูชา เป๋นวันแห่งพระธรรมเนาะ มีอันแต่ละหน่วยงานนะ สมัยแต่ก่อนก็บ่จะก้ายนะ เปิ้นก็จะพัฒนาตี้หั้น ป่าเฮ่วป่าจ๊าพ่องก้าอี้นะเนาะ แล้วก็พัฒนาตี้หั้นตี้นี่ เวลาว่าค่ำคืนมาก็เวนเตนกั๋นเนาะ เวนเตนกั๋น เจ๊ามาก็ทำบุญตักบาตร ฟังโอวาทธรรม ฟังน้ำฟังธรรม ตักบาตรหยาดปก แล้วก็เวนเตนกั๋น อันนี้เป๋นวันสำคัญเนาะ วันมาฆบูชา อ้าว วันพูกนี่ก็ไปวัดไปวา ซ้าข้าวจังหันกั๋นเนาะ ซ้าข้าวกำนี่ถ้าแล้วกั๋นหมดละก้า ป้อบุญศรี ตี้ไหน ปู๊นน่ะ ป่าเฮ่ว ป่าจ๊า ป่ากำปู๊น ห้องห้าโลงเนี่ยเนาะ ห้องห้าโลง เปิ้นมีก๋านเข้ากำ ออกกำเมื่อเจ๊านี่กั๋นเนาะ 15 12 เถิง 15 โอ้ คนนักเน่อ บ้านเปิ้นหลาย ก๋าห้องห้าโลงนี่ก็จัดหลายแล้วเนาะ ซ้าข้าวกำ ฟังน้ำฟังธรรม ตานขันข้าวก๋างป่าเฮ่วป่าจ๊า อานิสงส์นักหลาย เอาละเนาะ ต๋อนนี้ไปจะเล่านิทานกั๋นเน่อ ศรัทธา บ่ใจ้ว่าแม่หลวงป้อหลวงเขาเป๋นละอ่อน บ่ใจ้นะ อันนี้มีในธรรมนะ นิทานในธรรมเน่อ ศรัทธาเน่อ นางกิจจานี นี่ นางกิจจานีเนี่ยมันเป๋นอย่างใด ลองฟังผ่อเน่อ อตีเต กาเล กิระ ดังได้ยินมาตี้ล่วงแล้วมาเนี่ย ยังมีบุรุษคือป้อจายคนนึ่งอยู่ในเมืองปาราณสี โอ้ เมืองปาราณสีนี่เมืองใหญ่นะ ศรัทธาเนาะ เมืองปาราณสี เมืองสาวัตถีอย่างนั้นน่ะ ก็มีป้อจายคนนี้อยู่ตวยกั๋นตึงป้อตึงแม่เนาะ อยู่มาเมินนาน ปอก็ขึ้นเสแก่จีวิตไป บิดาก็ต๋ายไป เหลือแต่มารดาเนาะ มารดาคือแม่ แม่เปิ้นจื้อว่านางกิจจานีเนี่ย นางกิจจานี นางกิจจานีนี่ก็อยู่ตวยบุรุษคือลูกบ่าวของเปิ้นน่ะนะ บุรุษนี่ก็เลี้ยงแม่มาเป๋นเวลานมนานเนาะ ก๋านตังใดก็ดีเยียะดีทำ มารดานั้นก็จึงว่าอินดูลูกบ่าวนะ อินดูลูกบ่าวลูกจาย เยียะหื้อดีก็หาเมียหื้อนะ เซาะหาศรีภรรยามาหื้อแก่บุตร คันภายหลังมานี่ลูกสะใภ้นี่เอ้ย มีความรังเกียจแม่ แม่โผอะนะ มันตึงบ่ถูกกั๋นโด แม่โผก้าไอ้น่ะ มันซ้ำมันแซม โอ้ย มันอี้โด มันไปสุย สุยโผมันน่ะ จึงไปยุยงสามี หื้ออันสามีเนี่ยขับไล่แม่บังเกิดเกล้าของโต แม่โตตึงบ่ดี ขี้จุ่มขี้แซมขี้เล่าขวัญไปบ้านเหนือบ้านใต้ เล่าขวัญข้าเน่อ ตึงบ่ดีแต๊ๆ เลี้ยงกิ๋นกับเฮาตึงวันน่ะ แล้วยังมาอันปากนักขี้จุ่มขี้แซม ใค่ปิ้นปุยเล็งก้า ว่าไปเนาะ มันใส่ไฟแม่โผโลนะ ฝ่ายสามีก็ยังฟังบ่แต๊นนะ ไหนๆ ก็ว่ามันมีความหลงด้วยเนี่ย เปิ้นว่านะ หลงเมียมันลืมต๋าย เมากายลืมแก่ เมาโผเมาเมียลืมปอลืมแม่ ก็มีใจ๋อ่อนน้อมไปตางภรรยา คือตางเมียเปิ้นน่ะ เออ เป๋นอั้นนะ คนเฒ่านี่เยียะสับปะรี คนเฒ่าป๋าปิ่งก้า ว่าไปเนาะ เยียะหื้ออย่างอั้น ก็อยู่กิ๋นเนาะ เลี้ยงตึงวันเนี่ยว่า เล่าขวัญเปิ้นอยู่เอ้ยนะ เออ มีจิตใจ๋มันฮักมันหลงเมียมันหรอก เออ มันก็ไปตางเมียมัน ฝ่ายสามีก็เจื้อฟังกำภรรยานะ จึงขับไล่มารดา ไล่ไป ไป ไป เยียะอย่างอี้นี่ คนเฒ่าอย่างอี้นี่ หุบสอบ ไปอยู่ตางใดก็ไป ไล่แม่ออกจากคุ้มจากฮั้วอย่างหมูอย่างหมาสุมาเต๊อะเนาะ ไล่เข้าไปเนี่ย เปิ้นว่านะ ศรัทธา ยามมันเกิดผ่อยามเมื่อตั๋วน้อย อยู่ในต๊องในครรภ์ ลาแลเกิดลูกออกมาแล้วก็โตฮอยตี๋นเต้าจ้อน ข้าวปั้นก้วยหน่วยหยอดใส่ เอานมมาตันเข้าเล้ง แล้วเลือดในอกก็คือว่า นม น้ำนมก็คือเลือดในอกของแม่เนาะ แม่เลี้ยงใหญ่มันก็ใหญ่ ใหญ่มาแล้วปิ้นงูเห่างูจอง ไปเจอกำมัน ศรีภรรยาหมดนะ เปิ้นว่าจะหื้อก็เจอหมด เปิ้นขุมมาเนาะ สงสัยมันจะโดนขุมนะเนาะ โดนของก็หมู่ มารดาก็เลยจ๋ำอกจ๋ำใจ๋ ปกผ้าก็ได้ ผ้าปกก็แอนน่ะ เหมือนตุ๊ลุงว่า ตุ๊ลุงเหลือก็ผ้าปกกับมันเม่งอุ้มเนาะ อันเหลือเขียงหยังก็จางเด้อ คะแนนเปิ้นจะไปละโหเด้อ อันตุ๊ลุงนี่นะ มันเกยมีประวัติลง กั๋นไปตี้ไหนก็ไปกิ๋นไปตานตี้เปิ้นน่ะ สุดตางปู้นเลยเนาะ ก็เดี๋ยวรถติ๋มมองก้านี่ เออ ก็เดี๋ยวก็มีรถปิ๊กมองก้าน่ะ เปิ้นเอาไปป่อยฮี้แต่ลอยแพแล้ว แต่เขาแล้วเนี่ย ใค่ไปลอยแพปู้นเนาะ ไหนว่าเวงแหงปู้น โอ้ เอามากูไปอยู่ไว้ตี้นี่ก็เอง เออ ก่อนหน้าน่ะ มันโฮมงานลำไปเนาะ ไปจ่วยเปิ้นโฆษณาต๋ามปอยหลวงนี่กะ ปี้ว่าเตียน ปอเดิ็กปอเดินเฮาก็ว่ามีตี้นอนกะ แต่นอนน่ะ เปิ้นว่ามีตี้นอนว่ะ ก็ได้ขี่บุ้นรถหลังคาแม่ก้าบ่เนาะ มา ตะนังตังหน้าก็บ่ได้ ผัวเปิ้นขับรถได้ เมียเปิ้นนั่งให้ก็ เออ ตุ๊ได้นั่งไหนน่ะ บนหลังคาบ่ก้า ปวดผ้าเหลืองปิว มันคืนได้ลูก ถ้าเป๋นก๋างวันเนี่ย มีตางเอาได้คืนนะ ปวดดีอ้ายเปิ้น มันคืนมีปัญหาเนี่ย ผ้าเหลืองปิวเปิ้นก่อน มารดาก็เลยซมซานเนาะ ซมซานออกจากบ้านจากจ้องไป ไปอาศัยอยู่ตี้คนอื่นพ่องนะ เตียวไปทำกิริยาไปฮับจ้างแลกข้าวกิ๋นบ่มีอะ ดู ไปต๋ามกาดต๋ามลี ไปยกมือไหว้ ไปขอนะ ขอข้าวสักหน้อยเต๊อะ อี่แม่บ่ได้กิ๋นข้าว ขอกับแม่ก้า แม่ก้าใจ๋บุญก็มีดู เปิ้นก็เอาข้าวมันหื้อพ่องก้า เอา อันนี้ข้าวมันเน่อ เนี่ย เอา อันนี้ขนมปาด เนี่ย เอา อันนี้อันขนมอันนั้นนี่ อันนี้น้ำเต้าหู้ นี่ เปิ้นก็เอาแจกหื้อกิ๋นนะ ยังว่าอยู่ไปมา เนี่ย ก็ซำเตอก็ไปหลับไปนอนต๋ามกาดก้าเอี้ยนะ ซำเตอก็ไปนอนต๋ามข้างตางข้างถนนไปนะ ซมซานโด จมๆ ซ้ำๆ ลูกนี่บ่ฮักดี ยำกึ๊ดฮอดอี่แม่ฮักพ่อง อี่แม่เลี้ยงมาใหญ่ก็กองใหญ่ เจ็บป่วยเมื่อยไข้ อี่แม่ก็หอบก็อุ้มเซาะหายุกหายามาหื้อกิ๋นน่ะนะ เออ แล้วเดี๋ยวนี้ไล่แม่ออกคุ้มออกจ้องมาเนี่ย มาฟังกำเมียมัน มันบ่สุยเมฆมาดอกนะ แล้วทีนี้สะใภ้เนาะ สะใภ้ ลูกสะใภ้ ญิงสะใภ้นั้น คันว่าโผนะ คันว่าแม่โผออกจากบ้านไปแล้วก็ ดีอกดีใจ๋ หือ ม่านโหขุนไปแล้วบ่ เอี้ยเนาะ อี้ก่าสูต้องเจอฟังข้านี่ เอี้ย เออ มันโก๋เมมันกำฮู้นี่เนาะ โผมันน่ะ เมื่อนั้นเนี่ย เมมันขึ้นตั้งครรภ์ว่ะ เนี่ย ขึ้นมีต๊องขึ้นมาน บ่ากองเมมัน มันก็บอกว่า หันเน่อสู แม่สูเนี่ยเป๋นอัครกินีนะ เป๋นตั๋วเสน่ห์จังไรนะ บ่ากองออกฮู้บ่ฮู้ไป มื้อนั้นข้ามีต๊องเลย ไอ้โด บอกกับโผมันนะ จ้ามนั้นน่ะ ก็ข้าก็มีต๊องแล้วไอ้น่ะ บ่จ้าบ่านั้นก็คลอดบุตรคือเกิดออกมา จึงว่าสามีมารดาว่า เป๋นกาลกิณี เมื่อว่าเปิ้นอยู่เฮือนนี่ข้านี่บ่มีลูกสักเตื้อ บ่ากองว่าออกบ้านออกคุ้มเฮาไปนี่ข้าต้องมีบุตรแล้ว ไอ้น่ะ สากิจจานี ส่วนว่านางกิจจานีนั่นนะ เป๋นแม่เนี่ย เป๋นแม่ แล้วก็ฮู้ว่าลูกสะใภ้มีลูก ลูกสะใภ้กับลูกจายมีบุตรมีลูกเนาะ เอา ก็เลยกึ๊ด จึงกึ๊ดว่าทำสองประก๋านนะ คือ กุเลเชษฐา เนี่ย กุเลเชษฐา ความเคารพผู้ใหญ่ในตระกูลนึ่งเนาะ แล้วก็มีกายสุจริต มีกายสุจริตเป๋นต้น คือทำสองอย่างนี่นะ หันว่ามันจะเสื่อมสูญไปกา คนเนี่ยบ่ฮู้บุญฮู้บาป เสื่อมสูญไปจ๋า ลูกจายกับลูกใป๊ก็ไล่ขับออกจากบ้านจากจอง ตึงมีอันหยังมาจ้วยอันก้ามาจูกา ตึงบ่ฮู้บุญฮู้คุณเนรคุณกา ลูกอกตัญญูกา นี่นะเนาะ นางกิจจานีนั้นก็เมื่อกึ๊ดได้อย่างอั้นแล้วก็เข้าไปในป่าแฮวอะนะ เข้าไปในป่าแฮวป่าจ๊า ไปเก็บเอากะโหลกหัวผีมาสามอะ สามศีรษะสามกะโหลกนะ เอามาเป๋นหยัง เอามาแป๋งอันก้อนเส้านะ ก้อนเส้ามันจะมีสามอันเนาะ เอามาแป๋งก้อนเส้า แล้วก็เอามาเป๋น มาหุงข้าวอะ ดู หุงข้าวหื้อมาตกวัตรนะ คือจะถวายมาตกวัตรเนี่ย แผ่บุญกุศลไปหื้อแก่ธรรมตังสองเนาะ เนี่ย ตัสมิง คะเน ในขณะยามนั้น ก็ฮ้อนไปเถิงบ่า ในขณะตี้นางทำอย่างอั้นนะ ฮ้อนไปเถิงพระอินตาบ่ดู โอ้ เมื่อก่อนนี่มันหยังหน่อยก็พญาอินทร์มาจ้วยอะ หยังหน่อยก็พญาอินทร์มาจ้วยอะ เดี๋ยวนี้พญาอินทร์มีไหนจะมาจ้วยพ่องเนาะ จ้วยหยังตุ๊ ก็จ้วยไล่ไอ้โควิดเนี่ยมันหนีไปเนาะ ไปตกอยู่ก๋างทะเลปู้นไป นี่นะ เออ พญาอินตาก็ ตี้นั่งตึงวันนี้ ผู้ตนอ่อนนุ่มนิ่ม เดี๋ยวนี้แข็งกระด้าง อย่างหินสีมา นะ ส่องพระเนตรดูเหตุไปก็แจ้งใจ๋ในนางเนี่ย นางกิจจา นางกิจจานี เออ พระองค์ก็ลองพิจารณาว่า นางกิจจานีนี่ ปกตินี่ทำ อยากจะมาทำมัตตกภัต หื้อแก่ธรรมตังสอง สำคัญว่าธรรมตังสองนั้น นางกึ๊ดว่าธรรมตังสองนั้นต๋ายไปนานแล้วกา ต๋ายไปเสียแล้วกา ไอ้นะ พญาอินตาก็จึงเสด็จลงมา สาแถลงเปรตเป๋นพราหมณ์นะ เป๋นพราหมณ์นะ เข้าไปสู่แห่งนางไก่ตี้นางกัจจานีแล้วก็ลอยอยู่บนอากาศนำแล้วเนี่ย เหาะลอยอยู่บนอากาศจึงอยู่หั้นนะ มีเทวะ เปิ้นว่า มีเทวบัญชาตรัสว่า ดูก่อนนางกิจจานี ธรรมตังสองนั้นยังบ่ต๋ายเน่อวะ ธรรมตังสองมันเป๋นธรรมอย่างนั้น ตุ๊ลุงก็อธิบายจางนะ ธรรมตังสองยังบ่ต๋ายเน่อ ยัง ตันยังอย่าทำมัตตกภัตเลยนะ จะไปมา อัน จะไปมาตั้ง ตั้งข้าวตั้งหยังตี้กะโหลกหัวผีอันนี้กั๋นเนาะ บ่าจ้า นะ จะบอกหื้อนะ แต่บ่าจ้าบ่านั้นน่ะ ลูกบ่าว ลูกของตั๋วเก่ากับลูกสะใภ้เนี่ย มันจะมาสำนึกบุญคุณ มันจะมาเจิญเข้าไปอยู่เฮือนดังเก่าเน่อ นี่นะ เออ โดยอานุภาพแห่งเฮาในคราวนี้นะ ตังสุตากิจจานี ฝ่ายนางกิจจานีเมื่อได้ฟังต้าวโกสีตรัสดังนั้นแล้วก็กลับสู่ยังตี้อยู่แห่งต๋น ตี้ไหน ไปนอนกาดปู้น นอนตี้กาดปู้น มันมีไผเนี่ย มีดู มีหัวนอนไปตี้นั่นนี่ เขาไล่ออกละ เออ อันนี้อกตัญญูนะ ฝ่ายว่านางกัจจานี เมื่อได้ฟังต้าว อันนี้นะ ปิ๊กมาอยู่บ้านตนน่ะ คืออันตี้กาดอะ ไปนอนหลับอยู่ตี้กาด ฝ่ายว่าลูกจายและลูกสะใภ้ตังสอง หลังจากตี้ได้ลูกมาแล้วสำนึกว่า โอ้ สู ก่อนนี่เฮาเกิดมานี่แม่ก็ดี ป้อก็ดี ถ้าได้ดีอกดีใจ๋อย่างตี้เฮาได้ลูกเดี๋ยวนี้เนาะ นะ โอ้ เฮาก็เป๋นดีเอ็นดูละสู แม่ข้าตึงคุณน่ะ สูยังมาทีหลังน่ะ สูนี่จะเป๋นจะต๋าย สูหายไปนี่ข้ายังจะสอดได้สองสามคนอยู่นะ อันแม่เนี่ยนะ บ่ใจ้โก๋ละเนาะ เนาะ แล้วแม่เนี่ย บ่ต้องไปห่อข้าวแล้วมาไปปะตี้ไหน ห่อข้าวร้อยห่อปันห่อจะเหมือนแม่เนี่ย มันมีแล้ว เอ้า สูจะเอาอย่างใด ฮะ สูจะไป ว่าสูจะอยู่ เป๋นหยังละสูเอ๋ย ข้าก็สำนึกแล้ว สูไปตวยเอามาไป เฮาไปตวยเอาอี่แม่มาไป เนี่ย เมื่อระลึกนึกเถิงบุญคุณคุณงามความดีของนางกิจจา นางกิจจานีแล้ว ซึ่งเป๋นมารดา ซึ่งเป๋นแม่บังเกิดเกล้า คนตังสองก็ ตึงสามีตึงภริยา ปากั๋นเตียวหา เตียวหาเซาะตี้ไหน ตี้ไหนก็บ่ปะ เอ๊ะ อี่แม่ไปบุ่มขาบอยู่ตางใดแฮะนะ ไปเข้า ไปเข้า ไปปะก๋างตาง ปวดโห ยี้สุนบุญอย่างปวด อย่างปวดอันยาคืนน่ะ ผมโห เป๋นสังสิ่งเนี้ย โอ้โห อันนี้มันยังเหมือนไอ้คำลูกเฮาล้ำเหลือน่ะ อันนั้นอี่มามใจ้น่ะ ฮะ อี่แม่กั๋นน่ะ ว้าว ปวดโห เขากอดกั๋นน่ะ ปวดโห อย่างอี้เก้ได้ แม่เอ้ย ข้อยผิดไปแล้ว ขออภัยเด้อแม่เอ้ย กราบแทบเท้ามารดาตึงสองว่ะ ขออภัย ขออภัย ลูกผิดไปแล้ว จะไปเป๋นบาปเป๋นกรรมเด้อ ลูกเซาะหาเนี่ย บ่ต้องเป๋น 2 วัน 3 วันน่ะ กำได้วันนี้ตึงเซาะหาแล้วนะ โห ตึงว่าอี้อยู่ เดี๋ยวนี้ปะแล้ว เอา อี่แม่เอ้ย ไป ไป ปิ๊กไปบ้านเฮา ไปอยู่กับหลานไป หลานมีแล้วนะ มารดาก็ไปอยู่เฮือนดังเก่า ลูกเต้าตังสองก็ปฏิบัติปาดโปนางอย่างดี บ่ว่าลูกใป๊ บ่ว่าลูกแต๊นะ ใจ๋ใส่นางอย่างดี เลยอยู่กั๋นอย่างมีความสุขกั๋นต่อไป นี่ เนี่ย โอ้ คันมันมาตวยเอาไอ้นะ มันมาตวยเอาแม่มันนะ กรรมกับธรรมกับป้อกับแม่นะ มันเป๋นกรรมติดจรวดเน่อ ติดจรวดนะ มันต้องจาติหน้า แล้วมันจาตินี้แล้ว โอ้ ป้อแม่เนี่ยเป๋นเจ้าหนี้รายใหญ่อะเนาะ ก็เฮาไปเติบโตใหญ่มา ดังอาจ๋ารย์ต้านมหาเสาแก้วเปิ้นเล่าวันนั้นเนาะ มือมันนะ ป้อจายนะ ตี๋ป้อมันนะ หน้าปูดหน้าเป๋า เป๋นกระสอบทรายหื้อป้อมันว่ะ ซ้อมป้อมัน แล้วก็เปิ้นว่าหยังก็บ่ได้ เมินนานไปเยียะหยังกับไฟฟ้า ไฟฟ้าช็อตมือตึงสองอะ ยังเป๋นหยังเด้อนะ เปิ้นก็เอาไปโฮงยา หมอว่า โอ้ เอาใจ๊บ่ได้แล้ว มันจะเผอะไปหนัก เต็ดออกตึงกู่อะนะ เต็ดมือตึงกู่อะ แน่ กรรมมันติดจรวดเน่อนะ ศรัทธา ตี้ทำกับป้อกับแม่นี่นะ ฉะนั้นก็ระวังเน่อ เฮ้ย เยียะนะหลวงเน่อ เฮ้ย แม่หลวงอะไปเยียะกับใผอะ อี่ป้อแม่ก็ต๋ายไปแล้ว ลูกเต้าเน่อ จะไปเยียะอั้นเน่อ เนาะ หื้ออยู่ฮับใจ๊ป้อแม่ อยู่ เปิ้นจะไปวัดไปวาก็ไป ไปสุงเปิ้น เก็บดอกเก็บดวงหื้อเปิ้น นี่นะเนาะ เฮาได้บุญสองต่อลูกนะ คนเก่านี่เปิ้นนอนวัดนอนวานี่เพราะอันใด เพราะว่าเปิ้นเกยไปสุง ว่าเอาผ้าปกไปสุงหื้อป้ออุ๊ยแม่อุ๊ย หื้อป้อหื้อแม่ เอาเข้าไปนอนวัดตวยอุ๊ยตวยหยัง เอาเข้า อุ๊ยต๋ายเลยไปนอนวัดอะ เนี่ย มันตวยกั๋นดูซะนะ แล้วละอ่อนลอ ละอ่อนน่ะ กั๋นอยู่ตวยป้อแม่เกยนั่งสมาธิภาวนาสวดโยโกห้อง มันสวดได้นะ ศรัทธาเนาะ อย่างน้องเนี่ยน่ะ ก่อนนี่น้องเฟืองฟ้า หลานตาบัด เอาเขาน้องแก้มบุ๋มเขา น้องใบเตย แต่น้องใบเตยร้องเครือกวาวด้วยนะ หลายๆ คนนะ ตี้ว่าเปิ้นใฝ่ใน เปิ้นว่าเปิ้นมีดีมาแต่ก่อนแล้วนะ เปิ้นสวดเปิ้นโยก็ได้ดีเนาะ ศรัทธาเนาะ เปิ้นได้ดี เปิ้นสวดโยโกห้อง เปิ้นได้ดี จ๋ำ มีความจ๋ำแม่นนะ อย่างละอ่อนตะวาน่ะเนาะ เปิ้นมีแขนน่ะ น้องเจ้าขุนน่ะนะ น้องเจ้าขุนน่ะนะ ศรัทธาหัน หน้าต๋าจะดีอะ แล้วมีแขนน่ะ มีแขนตึงกู่เลยนะ กุดตั้งแต่เก๊าพุ้นน่ะ เปิ้นจะบ่ากุดยามมื้อน้อยนะ จะเปิ้นกุดตั้งแต่อยู่ในต๊องแล้วนี่ เนี่ย ศรัทธา จะกิ๋น จะสุมา จะขี้ จะเยี่ยว จะล้างหน้าล้างต๋า จะกิ๋น จะแปรงฟัน ใจ๊นิ้วตี๋นกีบอะ ศรัทธา ใจ๊นิ้วตี๋นกีบหมดอะ เยียะดู ศรัทธา แล้วก็ขึ้นว่าเก่งแค่เนี่ย วาดภาพเขียนจื่อเขียนหยังได้ อู้ภาษาอันฝรั่งก็ได้เนี่ย เนาะ ดู แต่ว่าเปิ้นยังบ่ได้สวดมนต์แต่ว่าเตอ ต้านพระครูปริยัติชัยวัฒน์เปิ้นจะสอนอยู่ อิติปิโสภะคะวา นั่นน่ะ เปิ้นจะสอน ตุ๊ลุงผ่อเข้า ผ่อเข้า อดบ่ได้ ตุ๊ลุงนี่น้ำต๋าตื้นนะ น้ำต๋าจะลื่นลาน แล้วก็อาจ๋ารย์พระครูอภิวัฒน์ วัฒนวิกรม หรือว่าอันต้านพระครูปริยัติชัยวัฒน์เนี่ย เปิ้นเล่าประกอบนะ เล่าประกอบ ปุโธ่ หลังจากตี้อันปอเจริญเนาะ ปอเจริญก็เกณฑ์ซองไปติ๊กๆ อ่ะ เปิ้นก็เล่าไปตี้เนี่ย ปุโธ่ เขียน โอ้ มันกัดอกเนาะ ศรัทธาเนาะ เฮามาผ่อนะ ละอ่อนเปิ้นด้อยตังนึ่งก็เด่นตังนึ่งได้ เสียดายน้องเบลฟ้าวปิ๊ก น้องเบลนี่ตี๋นดี ต๋าดี มือดีนะ ฮ้องเพลงก็ม่วน กระเป๋าสมปอง แล้วก็เนี่ย เปิ้นก็ยังอาศัยเสียงอะนะ เสียงเปิ้นดี ฮ้องเพลงจัดม่วนอะ เนี่ย อาจ๋ารย์พระครูเปิ้นว่า โอ้ เสียดายน้องเบล เปิ้นไปโวย เปิ้นนั้นปิ๊กโวยนำไปนะ แล้วตี้จะเอามาประกบกั๋นเนี่ย มันเป๋นหยังนะ เตื้อหน้านี่ได้ประกบกั๋นอยู่เนาะ อันนี้ก็เป๋นก๋านตี้ว่า อัน เอามาเล่าสู่จู้กั๋นฟังในหลวงเนาะ ความตี้เฮาเกิดมาเนี่ย ครบองค์กะ 32 เนี่ยนะ ศรัทธา อย่างตี้ในธรรมเจ้าเนาะ บางคนก็เกิดมา โอ้ เป๋นว่ามโหสถเนี่ยเปิ้นมีปัญญาเนี่ย เกิดมาเนี่ยเปิ้นได้ยาติ๊บมาดู ใผเจ็บเป๋นยินอุ่นเจ็บหัวเข่าเสียดาย กั๋นมีหมู่นี้นะ มอกเจียงใหม่นี่ตุ๊ลุงจะไปแล้ว ขอเอามาใส่หัวเข่าตุ๊ลุงกำลอย เปิ้นมียาติ๊บนะ คนหูหนวกต๋าบอดก็หายดีอย่างเก่าเหลือเก่ากั๋นนะ นี่ ใผเจ็บเป๋นยินเจ็บไข้ได้พยาธิ เปิ้นฮักษาหื้อหมด มียาติ๊บโลเนาะ ก็เอามาป้ายตี้หัวเข่านะครับนะ หัวเข่าใผได้ผ่าก็บ่ได้ผ่านะเนาะ โอ้ โมนเนาะ เปิ้นมียาติ๊บเนาะ เนี่ย บางคนเนี่ยมันบกพร่องมาตั้งแต่เกิดเนาะ ศรัทธาเนาะ เปิ้นถามว่าตุ๊ เปิ้นมีป้อมีแม่ก็ลืมไปนะ มี พวกนี้เปิ้นก็ไปอยู่ตี้วัดนะ วัดเนี่ยก็วัดอาจ๋ารย์พระครูปริยัติชัยวัฒน์นะ น้องเจ้าขุนเนี่ยนะ เสียงป้อยจะดีนะ อันนี้ก็เล่าสู่จู้กั๋นฟังเนาะ ศรัทธาเนาะ อาจจะไปลืมเนี่ย ศรัทธา ประกาศข่าวสารงานบุญก็ปุ้นวันเดือนมีนาไปก่อนนะเนี่ย ประกาศตี้งานฉลองนะกั๋นเนาะ ตุ๊ลุงก็ลืมไป จะว่าจะเอาแผ่นสปอร์ตใส่ โอ้ ยังมาขี้ลืมเจ้าอัน แผ่นสปอร์ตเปิ้น เดี๋ยวนี้เปิ้นก็ทำใหม่แล้วเนาะ แผ่นสปอร์ตเนี่ยนะ ศรัทธาเนาะ แผ่นสปอร์ตก็คือ ตะเตยก็แม่ครูแสงเอ่ย สุริยมนพองเนี่ย ตี้เปิ้นนั้นเอามาใส่หื้อนะ เปิ้นซอนะ โอ้ แม่ครูก็ซอมน เปิ้นจ้อย เปิ้นซอ เดี๋ยวฟังหื้อหน่อยนะหลวงนะ ฟังหื้อหน่อยนะ ขอเชิญร่วมสร้างบุญสร้างบารมี สืบกำกึ๊ด ยึดเจตนา เสริมสร้างศรัทธา นำพาประชาชน ร่วมจิตร่วมใจทั้งประวัติศาสตร์ ชาวอำเภอเวียงป่าเป้า จังหวัดเชียงราย และประชาชนจังหวัดเชียงใหม่ ร่วมกันสร้างมหาบารมี ม่อนพระเจ้าศรีสองเมือง ร่วมพิธีพุทธาภิเษก ยกยอดฉัตรเจดีย์ศรีสองเมือง ระหว่างวันที่ 18 ถึงวันที่ 20 มีนาคม 2565 และร่วมเช่าบูชาเหรียญพระเจ้าศรีสองเมือง เหรียญแม่นางแก้ว รุ่นแรก รุ่นเดียว ในตำนานแห่งการสร้างม่อนพระเจ้าศรีสองเมือง ดอยนางแก้ว เช่าบูชาเหรียญเนื้อเงินเหรียญละ 1,000 บาท เหรียญทองแดงเหรียญละ 100 บาท ติดต่อเช่าบูชาที่พระสงฆ์ที่จัดรายการธรรมะทุกรูป ติดต่อสอบถามได้ที่ 086 181 0423 และ 099 836 6322 หมดเขตจองวันที่ 14 กุมภาพันธ์ 2565 เอาแล้วศรัทธาเนาะ อันนี้แผ่นสปอร์ตเน้อ อาจ๋ารย์พระครูว่าออกข้างใดก็เอาใส่ตวยไปพ่องเนี่ยกะ วันพูกนี้จะมีปัญหานิดหน่อยเน้อศรัทธาเน้อ ตุ๊ลุงก็ได้อยู่เนาะ ต้านอาจ๋ารย์พระครูก็จะต้องไปเหมือนกั๋นนะ เปิ้นจะบริหารอย่างใดก็บ่ฮู้ พูกวันปุธนะศรัทธา ช่วงเวลา 3 โมงเนี่ยมันสุบจับงานตวยนะ เปิ้นจะยกยอดฉัตรแล้วก็ตานองค์พระธาตุเจดีย์ตี้วัดมงคลวารี หนองหายนะ ตำบลโขงเป๊า จอมตอง เปิ้นก็ จะเอาต๋อนบ่ายช่วงเจ๊าก็ตี้วัด วัดอัน เนี่ยนะ วัดฟ้าหลัง วัดฟ้าหลัง ฟ้าหลังนี่ต๋อน 9 โมงเนาะ พระสงฆ์ก่อนนี่ปุโตเป๋นร้อยนะ เดี๋ยวเหลือเก้าตุ๋นแล้วเนาะ ตี้นี่นี่ก็ปุโตเลิงจื้อลือชากะ ฟ้าหลังนี่มีแข่งก๋องหลง มีอี่เก้ มีย้อนยุค มีมวยสัปปะ ปุโตโมนเนาะ เดี๋ยวนี้เปิ้นก็มีหยังเตื้ออ๋อ เปิ้นก็จะมีอันสรงน้ำธาตุจัดภายใน ตุ๊เจ้าก็เก้าตุ๋น อาจ๋ารย์พระครูเขาเปิ้นไปสองต่อเนาะ แล้วเปิ้นก็ เปิ้นจะโหลดไปปู๊นนี่กะ ตี้สายใต้ก็คือวัดมงคลวารี ตุ๊ลุงก็จะได้ไปมงคลวารี ได้ฮับนิมนต์เหมือนกั๋นน่ะ แล้วก็ยังมีรถเตื้อนะ หลวงพ่อเปิ้นจะไปโหลดอะ ไปฟ้าหลัง แล้วก็ติดตั๋วรถตุ๊ลุงนี่ เซาะรถเครื่องสักคันกั๋นเน่อ ละอ่อนตังลุ่มนี่ก็หลังมีกะ พรุ่งนี้วันศีลใหญ่ศีลหลวงเนี่ยเนาะ เขาก็หลังว่าปิดโฮงเฮียนหมดกะ ก็สักบ่าย 2 บ่ายโมงนี่ก็ไปก็ได้กะเนาะ แล้วก็ปัญหาก็คือว่าวันพุธเนี่ยมันเป๋นวันปุธเนาะ ต๋ามปกติก็ต้านพระครูสุเมธธรรมเสวี เปิ้นจะมาเข้ารายก๋านกับอาจ๋ารย์พระครูอะ จั่งใดเปิ้นก็จะบริหารกั๋นเองเนาะ ศรัทธาเนาะ จะคิวตุ๊ลุง ตุ๊ลุงก็มาเหมือนกั๋นนะ วันพุธนี่ปู๊น มาสองสถานี ปู๊น อันเวียงป่าเป้าสถานีนึ่ง แล้วก็ห้วยตองสักสถานีนึ่ง อันนั้นออก 6 โมง 10 เถิง 1 ทุ่มก็เข้าข่าวกำ ทุ่มเกิ่งก็เข้าเถิง 2 ทุ่มเนี่ย อันนี้ก็ต๋อนแลงพุธก็มาอยู่เริ่มค่ำพุธนะ 6 โมงเนาะ เอา ต๋อนนี้ไปเจ้าก็มีสายเข้ามา แม่พวงผกา อุโมงค์ละปูนเนี่ย เปิ้นก็โทรมา ป้อวิน ป้อหลวงวินสันขี้เหล็ก ปวดเปิ้นเปลี่ยนเบอร์ใหม่อะนะ เปลี่ยนเบอร์ใหม่ เปลี่ยนใจ๋หรือยัง ไปเปลี่ยนเน่อ ปวดโต้โดน สายตี้สามก็แม่หลวงสายฝน จันทร์กุณะ ปี้น้องหนองผาขาวเน่อ อันนี้ก็เปิ้นฟังอยู่เป๋นประจ๋ำ ปี้น้องหลายปิง แม่นางอวนอยู่ร่องก่องข้าวสันก๋ำแปงปู๊นนะเนี่ยนะ แม่สมผัส แม่ย้อยสันทราย แม่สุแก้ว ศิลาพร อันนี้อยู่อันปู๊นเน่อ ศิลาพร แม่อมร ทาดอยขังเน่อ ฟังตลอด นี่น้าคำเนี่ย น้าคำห้างต่ำนี่เป๋นน้าตุ๊ลุง ยายพรร้องวัวแดง วันตี้ 20 กุมภา เปิ้นจะหล่อพระเน่อ ตี้วัดร้องวัวแดงนะ แล้วก็แม่เม็ด เสาหินฟ้า เมืองฝางเนาะ แม่เม็ด แม่เม็ด โอ้ เข้ามาใหม่เน่อ ตุ๊ลุงก่ำลังจะฮับสายเนี่ย ดักไว้เนี่ย ยอดได้ 10 สายเน่อ ศรัทธา 10 เบอร์นะ แม่เม็ด เสาหิน ฝาง บ้านเดียวกับป้อน้อย ป้อน้อยบุญปันเนาะ ยายพรก็ฝากประกาศงานเนาะ ยายพรร้องวัวแดงนะ อยู่แจ้งวัด วันตี้ 20 กุมภา เปิ้นจะหล่อพระเจ้าเน่อ ตี้ข่วงแก้วอารามตังสาม วัดร้องวัวแดง วัดหลวงพ่อเจ้าคณะอำเภอสันก๋ำแปงเน่อเนาะ 0899556506 เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่จันเหลือนใส ฟังอยู่ ม่วนดี คุณพิจารณา ไม่ขี้เหล้าสักคนได้ว่า มันใจ๋งานขี้เหล้า มันงานของบุญเนาะ โอ้ อันมอดแต่กิ๋น มอดแต่กิ๋นดีๆ อ่ะ ว่านี่ โน้ต อันเรื่องพระเนี่ย พระอันแม่นางแก้วกับพระศรีสองเมืองเนี่ย ขอมันได้สักล้านนะจ๊ะ โอ้ แต่กะ แต่กะ ถ้าจะเถิงอยู่นะแม่เนาะ อีเถิงอยู่ก้า เพราะว่ามาติ๊กๆ อ่ะ มาเลยๆ อ่ะเนาะ เนี่ยกะ คนใดก็ใค่ได้เนาะ แม่นอ่ะ โอ้ ศักดิ์สิทธิ์แต๊ๆ กะ ครั้งนี้ครั้งเดียวอ่ะ 100 ปี๋กั๋นนี่ ไปแปลกอ่ะ โอ้ 100 ปี๋ โอ้ ขอจ้วยกั๋นเอา มันเถิงล้านไปเลย เป๋นประวัติการณ์ ประวัติศาสตร์ไปเลยนะ เป๋นประวัติศาสตร์แต๊กะ โอ้ ครูบาอาจ๋ารย์ก็ทุ่มแต๊เนาะ รวมน้ำใจ๋หมู่คลื่นสีขาวเฮาเนี่ยจ้ะ แต่ก่อนมันก็ จังหวัดกั๋นเลยนะ โธ่ แต่กะ แต่กะ ก็กับคลื่นตวยนะแม่เนาะ คลื่นไปดีมันสำคัญนะ คลื่นวิทยุเนี่ย จ้ะ ได้ยินทางต่างประเทศปู๊นเนี่ย แต่กะ แล้วเมืองนอกปู๊นนี่ สหรัฐ ญี่ปุ่นเนี่ยก็ไปได้หมดนี่ โอ้ แต่กะ สมัยเดียวเนาะ แม่นน่ะ แม่นน่ะ ทั่วโลกอะเนาะ ไปจนทั่วโลกแต่ ชัดเจนนี่เนอะตุ๊ลุง โอ้ ขอบคุณแม่จันเนอะ เจ้า ไหว้สาเจ้า โอ้ สาธุ แม่จันเขาก็เปิ้นไปกั๋นรถตู้ ทีมงานของเปิ้นนะ แม่เดือนเพ็ญเขา โอ้ ขอบคุณปี้เกสรด้วยเนอะ คุณโคตุ๊ลุง ผ้าปกตุ๊ลุง ลุงแป๊บลุงหมดน่ะ กับอันไอ้ตูนน่ะ ไอ้ตูนประสิทธิ์ ไหว้สาเจ้าตุ๊ลุง เจริญปอน แม่อยู่ไหน เสาวลักษณ์เจ้า ไชยปราการเจ้า อ๋อ แม่เสาวลักษณ์เนี่ยเนาะ แต่ว่ามันซืนดูตุ๊ลุงอยู่นะเจ้า เออ แต่ก็ แต่บ่ได้ไป วันตี้ 19 ก่อนจะไป เออ 19 นี่เป๋นวันรวมยอดเลยนะ ผมหมายความว่า ยอดบารมี เจ้า ปอยหลวงเนาะ ไปผ่อฟังซอก็ได้เนาะ เจ้า ตุ๊ลุงอู้ดีนะคะ อู้ตลกนะคะ ไปไหนตกรถ บ่ตันรถกับเปิ้น เหลือแต่ผ้าปกเอา เจ้า เจ้า ขอบคุณเน้อ ติดต๋ามตุ๊ลุงตลอดเน้อ สาธุ ตึงเมื่อเจ๊ามาแลง สาธุ เจ้า ตี้บ่โทรนั่นบ่ตันเปิ้น ก็พยายามใจ๊ความเปียรเน้อ มันตึงแตน ยายพรยังแตนสองรอบกั๋นน่ะ เจริญปอน ฟังอยู่เน้อ ฮะ แม่อยู่ไหน ฟังตุ๊ลุงยองอยู่เน้อ เออฮะ แม่อยู่ไหนแม่ คือกำลังใจ๋ตุ๊ลุงยอง เออ ลูกอุ้ยหล่ากะ เจ้า โอ้ อุ้ยหล่า วงสายะ ปุตโต อุ้ยหล่านี่อยู่ดงหาดนาคโด เออ แม่ฟังอยู่เน้อ เออ เออ อุ้ยหล่านี่ โธ่ เปิ้นอายุ 94 แล้วนะดู โอ้ ฟัง ดงหาดนาค ฟังอุ้ยหล่า เออ เออ หาดนาค กำลังใจ๋เน้อ โอ้ ยินดีเน้อ อุ้ยหล่าเน้อ อุ้ยหม่อน อุ้ยหม่อน เออ สาธุ โตโตโต ขนาด 94 แล้วนะดู 95 ย่างน่ะ เปิ้นยัง เดี๋ยวยังโทรติด เอาพยายามเอากะ เฮายังหนุ่มอยู่ดู ติ๊ก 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 เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ เสียงป้อยนี่ก็แม่สีทอนกั๋นเนี่ยเนาะ ไชยปราการ น้องโบ้เนาะ เจ้า ชัดเจนดีแน่ โอ้ แม่สีทอน เออ หนองบัว ไชยปราการ เจ้าก็ไชยปราการนะ แม่เสาวลักษณ์ก็ไชยปราการ หนองบัว จ๊ะ หนองบัว น้อง โทรมาแล้วจ๊ะ โทรมาแล้วสอง สายแรกกำลังกะ เออ สายเดี๋ยวนี้ จ๊ะ สายแรกตอนรอบสองเนี่ยนะ ไชยปราการ แล้วแม่บัวผันโทรมาล่ะ ไชยปราการ ถ้ำตับเตาอะ เออ ถ้ำตับเตาเนี่ยติ๊งแล้วนะกะ โทรมาบ่ได้นะ ก็ว่าไปเก็บผักหักหน่อกับหัวหน้า หัวหน้า จ๊ะ แม่บัวผันนี่ เจ้า ชัดเจนดีแน่ สาธุ สาธุ สงสัยว่า สงสัยนะแม่ เออ เจริญปอน สงสัยแม่ผัน แม่บัวผันถนัดไปฮับจ้างเก็บดอกหอมกะ อย่างเงี้ยเนาะ โว้ กราบไหว้สาเจ้าตุ๊ลุง เออ แม่ผันนะ เจ้า ฟังอยู่ แม่ผัน โอ้ อันนี้แม่ผันมาแล้ว อันนี้ โอ้ หวานตันสักเตื้อ ป่าบง ป่าบงเวง มาแล้ว ฟังอยู่ เป๋นก๋ำลังใจ๋ตุ๊ลุงนะเจ้า ฟังอยู่เจ้า เออ ดีแล้ว ดีแล้ว ฟังไปติ๊กๆ เด้อ เจ้า ฟังตึงเกือบเจ๊าแม่แลงนะเจ้า โอ้ ได้กะ ได้กะ เจ้า ฟังกู้องค์นะเจ้า แต่โทรบ่ตันนะ เออ รุดก็ เจ้า เจ้า กราบไหว้สานะเจ้าตุ๊ลุง สาธุเจ้า สาธุ เออ ตำบลนี่เน้นหลักกะเนาะ วันก๋าน ขึ้นวันก๋าน แต่กะ เน้นหลัก เจริญปอน ไหว้สาเจ้า ติดแล้ว เออ แม่จารูน แม่จารูน ปกปิงเมือง มาแล้ว ต้านหายเหนื่อยแล้วยังเจ้า เออ ตุ๊ลุงก็สบายสบาย ดูมันบ่เหนื่อยก็แม่ เออ ก็บ่เหนื่อย บ่เหนื่อยก็ แม่จารูน ก็ผ่อสีมันจะอีดอะ สบายสบายอยู่เหรอ เจ้า เออ เจ้า เจ๊ก็พักกลางพอเตี้ยงแล้ว ก๋ำลังใจ๋นะเจ้า พวก อ๋อ มีนาปะกั๋น ขอบคุณนะแม่เน้อ บุญฮักษาเน้อ โธ่ เจ้า เจ้า สาธุเจ้า ว่าแม่ไปดนตรีก็ปะ ท่านพระครูวรธรรมานาถเปิ้นก็ไปนะ เปิ้นก็ไป เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง ดงฤๅษีมาแล้ว แม่เอื้องไพร เจ้า เจ้า จักไอ้นะตุ๊ลุง อันนี้ เป๋นตี้ใค่หันนั้นก้อนเศร้ากะโหลก เออ เออ กะโหลก เออ เอ๊ะ บ่าเดี่ยวยังมีแต่ตุ๊ลุง โอ้ กั๋นมัน อันนี้มันก็ถ้าถามป้อแม่ลูกมันถามสำนึกเนาะ ถ้าอันมีเดี๋ยวนี้เอาไว้ เปิ้นจะเอาไว้พิพิธภัณฑ์น่ะเนาะ เออ เจ้า ไหว้สาเจ้าตุ๊ลุง ฟังอยู่นะเจ้า โอ้ ขอบคุณเน้อ เจ้า ไหว้สาเจ้า แม่เอื้องไพรชัยยอง อันนี้เปิ้นอยู่ดงฤๅษีเน้อ โธ่ นี่ก็มึนๆ นะ เปิ้นมาหยอด ฮะ ไหว้สาตุ๊ลุง อ๋อ ตังใดจ๊ะแม่ แม่บัวคำ แม่งอนขี้เหล็กฝางเจ้า โอ้ เมืองฝางมาแล้ว แม่บัวคำ แม่บัวคำ แม่งอน แม่บัวคำ แม่งอน เนี่ย วันนั้นบ่ได้ไปกำอะ โควิดนักก็เลย มันกลุ่มเสี่ยงก็เลยบ่ได้ไปกั๋นนะเจ้า ก็ไปเป๋นหยังก็ไปปะกั๋นวันตี้ 22 ก่ะเน้อ โอ้ อ้ 22 กักกั๋น คืออันเตรียมของกิ๋นของว่ากั๋น มันเป๋นกลุ่มเสี่ยง คนตี้อันจะไปตวยกั๋นเนี่ย แล้วก็เลยเปิ้น แม่เม็ดอะ แม่เม็ดเปิ้นเอาต๋ามเขอไปแหมแล้ว เจ้า แม่คำแดงนี่เอาหยังหมดเน่อ นะ เจ้า แม่จงดีนี่เอาสามอย่าง เอาหยังไปหมดอะ เอ๊ะ ถ้าโขมเขอจ๊ะ แกงผักขี้โขงจ๊ะ อะ แกงผักขี้โขง แล้วก็ได้ยินป้อน้อยบุญปันก็ว่าจะเอาจ่อผักปังไปนะ โอ้ เสียดายขนาดวันนั้น วันตี้ 14 เนี่ย โอ้ เสียใจตัวเองอะ เป๋นหยัง เป๋นหยัง โต้ แม่บัวคำ แม่งอน ฝาง จะเริ่มหันเมื่อใดหา อ๋อ ปอเดือนหน้าปะกะ 18 19 20 อะ มีนาปะนะ ไปเถอะ ไปเถอะ จะขาดละ เอ้า ขอบคุณแม่บัวคำหลายๆ เน่อ เจ้า โทรมาก็ดีใจ๋แล้ว ไหว้สาเจ้า สาธุ สาธุ 0899556506 เจริญปอน โอ้ เข้ามาใหม่ เข้ามาใหม่ อันบึดนี่ก็ฟังกั๋นต่อ แล้วก็ศรัทธาตี้ อ๋อ โอ้ สายนี่ต่อไป เจริญปอน ไหว้สาเจ้า ตุ๊ลุง แม่อยู่ไหน อุบาสกตุ๊หม่อมอยู่ไหน แม่ไข่แก้ว บ่อสร้างเจ้า โอ้ แม่ไข่แก้ว ปะกั๋นแล้วรอบวันนั้นก็ไป ใช่ บ่อสร้าง ตี้แต่ว่าก็วันเกิดอะ ตี้โทรไปอะ เจ้า โอ้โห เราว่าอันเป๋นเทพ ก็ว่าตุ๊ลุงอยู่ปู๊น เดี๋ยวยังมาออกเนี่ย ยังมาโวย ยังมาโวย ก็โทรมาถามนี่เนาะ โอ้ ขอบคุณนะ อาจ๋ารย์วิศวัตรกับเปิ้นเอาเทปตุ๊ลุงใส่ไปนะ มือมันวางนะกะ เรื่องงาน แต่ฟัง ฟังจังหวะน่ะ แต่มันโทรบ่ติดอะ แล้วก็ ก็ยายพรเนี่ยมาติดกู้หน นั่นกะ ยายพรนี่เน็ตกะติดตึงรอบเจ๊า รอบรุ่นนี่นะ ติดตึงสองรอบ ฟังกั๋นน่ะ ตึงวันอะ โทรตึงวันอะ นั่นกะ นั่นกะ เปิ้นโทรแม่นแต๊ๆ กะยายพรนะ เนาะ ก็อันโทรตึงสองรอบอะ รอบก่อน รอบหลัง โอ้ วันนั้นก็พอดีกะ วันนั้นปะกั๋น เย็นดีเจ้า ยินดีแม่ไข่แก้วเน่อ เจ้า บ่อสร้าง สาธุ บ่อสร้าง สาธุ โอ้ วันนั้นเปิ้นไปกั๋นจะหลายอะ บ่อสร้าง บ่อสร้างไปแถมหน่อยก็เถิงป่าล้านนะก้า แม่บอ บอ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ แม่พลอยด้วยเนี่ย แม่พลอย เจ้า สีถ้อย สีถ้อย ฝาง ฟังตุ๊ลุงอยู่เจ้าตุ๊ลุง สีถ้อย ฟังเจ้าแล้วเนาะ สีถ้อย เจ้า ฝาง ฟังแต่เจ๊าแล้วเจ้า สีถ้อยนี่ไชยปราการมาฝาง ไชยปราการเนาะ ฮะ สีถ้อยนี่อยู่ฝาง เจ้า ฝางอะ เจ้า ฟังตั้งแต่ต้นรายการแล้วเจ้าตุ๊ลุง โอ้ ดีกะ ดีกะ ฟังไปติ๊กๆ เน่อ แม่พลอย เจ้า แม่พลอย สีถ้อย เจ้า เจริญปอน สีถ้อยนี่เป๋นบ้านเกิดเมืองนอนของหลวงป้อพระครูเนาะ วัดท่าคำ ตุ๊ลุงเจ้า เจริญปอน แม่อยู่ไหน เจ้า ติดแล้ว ติดแล้ว อยู่ตี้ไหน แม่ดวงดีน้ำรัตน์เด้อ โอ้ แม่หยังก่อ เจ้า แม่ดวงดีน้ำรัตน์ โทรแต๊โทรบ้างนะ บ่ติดเนี่ย แม่ดวงดีน้ำรัตน์ แต๊กะเนาะ เจ้า น้ำรัตน์นี่กะ น้ำรัตน์จอมตองเนี่ยเนาะ เจ้า น้ำรัตน์ก็บ้านของอันแม่ใจ๋เขา ป้อกำนัน ศรีหมื่น บ้านของแม่ดวงใจ๋ แต่กะแม่ดวงดีอยู่หัวบ้านแพ่ อ๋อ นั่นกะ ตางสายใต้ก็ฟังกั๋นนะ แม่บุญปันเขาเนี่ย เจ้า ไปตางเหนือนะ โอ้ แม่เหลียวเขาเนี่ย ฟังกั๋น แม่เหลียว ผูกปะกั๋นเน่อ แม่เหลียวเน่อ ผูกปะกั๋นเตียน มงคลวารี แม่เหลียวเขาน่ะ แม่โนนเขาไปจะมายกยอดฉัตร เจ้า แม่ดวงดีอยู่น้ำรัตน์เนาะ เจ้า ฟังไปติ๊กๆ เน่อ ผู้คน เจ้า อยู่ดีมีสุข สาธุ สาธุ สาธุเด้อเจ้า แม่ดวงดี ดวงดีเนาะ ขอหื้อดวงดีกั๋นกู้คนเน่อ แม่ดวงดีน้ำรัตน์ ดวงดีโด่งดังอยู่ตี้ตุ๊ดอเนี่ยเน่อ ศรัทธาเนี่ย อ้าว มีเวลาเปิดเลอะอยู่เน่อ 0899556506 เจริญปอน กราบไหว้สาครับตุ๊ลุง โอ้ ป้อน้อยบุญปันเนี่ย อุบาสกมาแล้ว ปุตโต อุบาสิกา ตะ กราบแล้วมันก็ ผักขี้เหล็กเนี่ย อย่า ผักปัง ผักปัง เอาขมๆ มา เอาเจ้าผักปัง จะมาเล่าขวัญเรื่องเจ้าก็ได้ยิน โอ้ อยู่ตอนมากั๋นตึงบ้านแม่เม็ด บ้านเดียวกั๋นตี้ป้อน้อยบุญปั๋นละก้าไอ้ลูก ขอโทษนะลูก นั่นแหละ เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ ปะแน่ของผมอะนะ ครับ ไหว้สาครับ โอ้โห ขอบคุณป้อน้อยเน่อ แซวป้อน้อยมันได้ ความจริงเนี่ยเขาได้ฮู้ว่าเปิ้นฟังอยู่นั่นนะ ป้อน้อยเปิ้นฟัง โอ้ เข้ามาใหม่เน่อ เข้ามาใหม่ ตุ๊ลุงมันจะอย่างมันนะ มันดักไปคนเดียวมัน ไปใจ๋ยาวหน่อยเน่อ โทรมึนนิดหน่อยนี่ก่ะเน่อ จึงอยู่หั้นก่ะเนาะ โอ้ เปิ้นว่ายายพรรอบสองกั๋นนี่ เจริญปอน เจ้า โอ้ นี่เอ้ย คนแก่นี่มือแม่นเนาะ สองเตื้อแล้วนี่ เจ้าหันหลับๆ ลอๆ เนี่ย มันติดเดี๋ยวเนี่ย ตุ๊ลุง เฮ้ย อันว่านะ ถึงเรื่องพระมหาจองพระ จองนั่นน่ะ จองเหรียญนั่น ว่าจะจองเลยนะ ก็ดีนะก่ะ ได้ก็หา ก็ได้ มันได้ก็ถามเปิ้นนะก่ะ ได้ ฮะ เปิ้นลงไป เปิ้นลงไปทำนายได้ ต้องถามแล้วก็เน้นไปหาก่ะ พระมหาเปิ้นว่าจะจองเลยอะ ก็เน้นไปหาก่ะ เดี๋ยวนะ มันก็ได้ก่ะ ว่าเปิ้นฮับปากแล้วต้องได้นะ แม่เน่อ ปุ้นน่ะ จะลองไป กระโดมไปบ่ได้ จะลองกระโดมไปบ่ได้ ต้องไปก็ได้นะก่ะ แล้วถ้าวันหน้าไม่ได้ก็จะไปปุ้น มาตัวอีกกัน ตุ๊ลุงก็เกมเหรียญครูบาวันนี้นี่หลายเหรียญ ถ้าว่าใผจองตี้ตุ๊ลุงนี่ก็ตุ๊ลุงก็จะเอาปั๋นนี่ มันตุ๊ลุงจองตี้หั้นได้ ขอยินดีนะยายพรเน่อ เจ้า น่าจะกั๋น โอ้ เดี๋ยว เดี๋ยว ยายพรเนี่ย โอ้ มือแม่นแต๊ๆ เนาะ เอ๊ะ ตังดอยสะเก็ดอะ ตังฮอมบุญบ่น่ะ ดักวิทย์อะ อยู่วัดก้า เปิ้นนั้นหื้อดอกไม้กุหลาบก้าเนี่ย คนแก่นะหื้อดอกหอม อ๋อ ป้อน้อยซานก้า ครับ ป้อน้อยซาน น้องสุวรรณวิหารมาแล้ว ป้อน้อย โอ้โห ไปโรงพยาบาลมาเดี๋ยวนี้ โอ้ ดีแล้ว ดีแล้ว ไปกินยุกกินยาเนาะ ได้เอี่ยวหน่อย ถ้าเปิ้นได้หันหลังได้เปิ้นได้ ก็พอได้ มายากนี่ ฮอดปี๋แล้วปี๋ซืนนี่ โอ้ เอิ้นไปตางอัน แม่น้อยจุ่มแก้วเด้อเน่อ แม่น้อย ฟังกั๋นอยู่ก่อ อันนั้นเนาะ ป้อน้อยก็ฟังตลอดเนาะ ป้อน้อยเนาะ ใค่ดีเหมือนกั๋นนะ เปิ้นก็เป๋นนักยากเหมือนกั๋น กิ๋นไปตานไป ป้อน้อยเนาะ บ่ต้องใจ๋อ่อนนะ ใจ๋อ่อนนะ กิ๋นไปตานไป โอ้ คนเฮา กระอ่อนเกิดใหม่มา 2-3 เดือนยังต๋ายเนาะ นั่นน่ะ โธ่ นั่น นั่นแหละ ดีละ ดีละ ต้อง อยู่กิ๋นไป ซีเรียส อันนั้น แจ้งต๋ายมันจึงว่านะ มัน โก๋ล่ำจากอายเนี่ย ต๋ายแล้วซ้ำตาวเนี่ย มันจะหื้อกับ ครับ เนาะ มันก๋ำลังใจ๋ตุ๊ลุงเน่อ โอ้ ขอบคุณป้อน้อยเน่อ ครับ โอ้ ไป สาธุ ครับ เป๋นก๋ำลังใจ๋ป้อน้อย โอ้ย อันนี้ป้อน้อยซานเน่อ ก่อนนี้เปิ้นอยู่ปู๋จ๋าปู้นนั่นน่ะ เปิ้นมาเป๋นเขยอยู่นี่เหรอ ปี้หนานปู๋จ๋าก็บ่โทรมานี่ เจริญปอนแม่อยู่ไหน ตับเตานะเจ้า โอ้โห ตี้รอบก่อนเน่อ ได้ยินอยู่เน่อ ว่าเปิ้นไปชอบพักๆ นอนนะ แม่บัวผันมาแล้ว ก็จุจอบหื้อเปิ้นโทรมานะก่ะ วันนั้นก็ว่าเดี๋ยวนะ แก้วหาฟังแล้วบ่ตื่นจักค่ะ ลูกหลานนะ แม่บัวผัน ถ้ำตับเตา ว่าฟังม่วนแต๊ม่วนว่าเนาะ ถ่ายทอดก็ว่าแต๊ เปิ้นถ่ายทอดอะ วิศวัตเขาเปิ้นถ่ายทอด อัน แล้วตุ๊ลุงยังบอกอัน นี่คืออันครูบาคัมภีร์ อู้ เขาได้ยินเสียงเปิ้นบ่ เริ่มได้ยินเสียงครูบาคัมภีร์อะ แต่กะเปิ้นก็มา แต่ก็ตุ๊ลุงก็ลืมกึ๊ดใจ๋ไป ครูบาคัมภีร์ก็มานำว่านะ นิมนต์เปิ้นอู้ เขาได้ยินเสียงเปิ้นบ่ เริ่มได้ยินเสียงเปิ้นน่ะ กับพระครูสมานน่ะ แล้วครูบาสมานแถมก็มาว่านะ อันแตนครูบาศรีหมื่นน่ะ ครูบาศรีหมื่นมอแล้วไป ว่าลืมไป ขึ้นว่าเปิ้น เปิ้นนะบอก สุมาเน่อ ครูบาเน่อ ตุ๊ลุงก็มักไม้กำอะ มือกาว สวะซ้ำแล้วเอ๊ะ เนี่ย ขอกำเลาะอะ น่าอิจฉาตุ๊ลุงเหมือนกั๋นเน่อ แต่ว่าได้ โอ้ ปอดีกะ หลวงพ่อมานิตมาจ้วยกำเนาะ หลวงพ่อมานิตอะ ปะโถ เปิ้นเอาดอกกุหลาบหื้อกั๋นวันวาเลนไทน์นี่ เป๋นห่วงข้าวจี่ก็เป๋นห่วงเนาะ แต่ว่านี่เนาะ คุณเอาอันนั้น คุณเอาดอกหอมมาแจก ไข่น้ำแก่นน่ะดู หลวงพ่อมานิตนะ โอ้ ถ้าได้ไปก็เอาแต๊ลูกนะ ไปตุ๊กพ่อมานิตอะ ข้าวจี่เปิ้นลำเน่อ แม่ ข้าวจี่เปิ้นลำนะ โอ้ ตังใน เป๋นห่วงข้าวจี่แต๊ ว่าถ้าข้าวจี่หาเปิ้นแล้วฮู้อะ ข้าวจี่เปิ้นลำเนี่ย เปิ้นบ่ายอันน้ำพริกตาแดงพ่องนะ ตังในมันน่ะเหมาะ เค ข้าวจี่แล้วก็เป้าวะ แล้วก็อันกอกทรงเครื่องก็มีว่ะ ทีแรกตุ๊ลุงก็ว่าอันนี้ อันนี้มันปูแล้วนี่ ทีแรกก็เป๋นปูกั๋นน่ะ แล้วพอเริ่มกอกทรงเครื่อง เปิ้นใส่น้ำพริกตาแดง บ่ได้กิ๋น อันนั้นเหมาะต๋าเป่งลึ่งอะ นี่นั่นตุ๊ลุงดอยว่าคืนนะ นั่นกะ โอ้ ลำเน่อ นี่ถ้าแม่สีดาก็แป๋งฮะ แม่สีดาก็ แม่จิรพันธ์ก็เอาของหวานมาให้หลายอย่าง ปะโต้ เปิ้นไปแถวอันจังหวัดเดนมาร์ก เปิ้นไปมา เมืองนอกกั๋นเนาะ ประเทศเดนมาร์ก ไปมาแล้วกะ ไปมาแล้วกะ ไปเมืองนอกว่าเปิ้นลูกเปิ้นอยู่ แล้วเปิ้นอยู่เมืองนอกเปิ้นโทรมาเนาะ น่ะ โอ้ ฟังได้ทั่วโลกนะ อย่างเปิ้นว่านะ อ้าว ขอบคุณนะแม่เน่อ แม่บัวผัน เจ้า กราบไหว้สาเจ้า สาธุ สาธุ เก็บไว้เน่อ ปังปัง เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ ก้างหงส์ ก๋ำลังใจ๋เน่อ ก้างหงส์ อันนี้ก็บัวผันเหมือนกั๋นเนาะ บัวผัด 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 ก้างหงส์ บัวผัด เจ้า ก้างหงส์ โม มันแลงอีกตึกวันเนี้ยกะ อันพุกก็ยังเป๋นปัญหาอยู่นะ พุ้นน่ะ แต่จะอย่างใด ตุ๊ลุงก็จะไปงานยกยอดฉัตรตี้วัดมงคลวารีหนองหายนะ อาจจะเป๋นเน้นหลัก แล้วเดี๋ยวใผจะมาแตนหมู่เน่อ แต่แล้วแต่เปิ้นบริหารน่ะ ต้าน ผอ. เฮากะ แล้วแต่ สุดแล้วแต่เปิ้นจะจัดเนาะ กะ สุดแล้วแต่เปิ้นน่ะ ตุ๊ลุงก็ สุดแล้วแต่เปิ้น ตุ๊ลุงนี่ แต่มาเจ้า มาเจ้านี่เดี๋ยวเจ้าปูก่อนเนาะ แล้วก็อัน เจ้าปูก่อนพฤหัสเนาะ พวกนี้ ต้านอาจ๋ารย์ธนอัตเน่อ ต้านพระครูเน่อ เปิ้นมาเตสน์ธรรมนะ เจ้า มรดกธรรมนะ บอกว่าเปิ้นเตสน์ธรรมมนต์ ก็ต้านก็ ต้านก็เตสน์มนต์เนาะ ตุ๊ลุงนี่มันมวยวัด โอ้ย ดีแบบจ้า ดีปานก๋าง ได้มาฟังนี่นะ ตุ๊เตสน์เจ้านะ พวกนี้ก็ขอ เดี๋ยวขอลุงดอยกำ เดี๋ยวมันก็ ตุ๊ลุงมันได้ไปตางใด อันก็ไปจ้วยเปิ้นกำเนาะ ไปตานโดยเปิ้นกำ อ๋อ จะไก๋ลุงนี่ไปนิ่มได้นะ เดี๋ยวสอหารถเครื่องสักคันก่อน ตอนสามก็ดีติ๋วนะ แม่ก๋ำลังใจ๋ตุ๊เน่อ ขอบคุณนะแม่บัวผัดเน่อ เจ้า เจ้า บัวผัด เดี๋ยวนี้บัวผัน ก้างหงส์ ก้างหงส์เปิ้นอยู่ฮิมบ้านครูโอนน่ะ ครูโอนนี่เปิ้นอยู่บ้านเป่าเหรอ บ้านเป่านี่ตำบลนะ ตำบลบ้านเป่า ไหว้สาบารมีธรรมหลวงป้อต้านพระครูปัญญาสังฆการเน่อ เปิ้นว่าเปิ้นก็ซุมฟังตุ๊ลุงอยู่เน่อ เปิ้นอยู่วัดพระธาตุ อยู่เนี่ยกะ วัดอันนี้เนี่ย เดี๋ยว เจริญปอน ไหว้สาเจ้าตุ๊ลุง ไหว้สาพระอันครูวิสุวัฒน์โตยเจ้า อ่ะกะ อันนี้แม่หยัง แม่หยังก็บ่ฮู้นะ อยู่ตางไหน บ้านใด พระมหาสมชาตินะ เปิ้นเดินยะตาไปตางใดเจ้า ก็บ่ฮู้เน่อ บ่ได้ถามเปิ้นนะ แต่คืนเปิ้นนอนนั่นก่อ เปิ้นนอนแล้ว เปิ้นก็เตียวนะ กะเปิ้นไปกู้นี่ ตุ๊ปีไทย โอ้ ตุ๊ปีไทย เปิ้นก็เหนื่อยวันค่ำเนาะ เป๋นแตนตุ๊ลุง เป๋นพิธีกรแหมจ้ะ กั๋นมีเปิ้นก่อนนะ แกกะเปิ้นเป๋นนักพูดนิ่งนะ ปุดโต้ นิ่งแต๊ๆ อย่างตุ๊ลุงนี่บ่ต้องกั๋ว ถ้าตกดอยเอาไมค์ล่อกำเดียวขึ้นมาละ โอ้ อันนี้บอบอนะ บอบอ บอบอ เจ้า ปี๋นี้ได้ 36 แล้วเน่อตุ๊ลุง โอ้ ต๋อนเดียวก็แม่เสียวเอ้ย ป่าล้านเนาะ ป่าล้านเนาะ ฟังเหมือนกั๋นเจ้า ฟังกะ มันบ่ฮู้ป่ะ ป่าล้าน ขึ้นป่าหินนี่เปิ้นดีเนาะ น่ะ ถือว่าขอบคุณพระอาจ๋ารย์วิสุวัฒน์ตวยน่ะ เนาะ โอ้โห สุดยอดเลยกะ โต้ เปิ้นถ่ายทอดวันค่ำคืนฮุ่งอะเนาะ เจ้า เสียง เรียนดี ชัดเจนดีเน่อ นั่น โอ้ เจ้า สาธุนะเจ้า ขอบคุณเน่อ เจ้า เจ้า บอ เจ้า บอ บัวบุญ ยังบุญด่วนนะ ปั่นปากก้อง โอ้ วันนั้นปากก้องไปจะหลายเน่อ ฮู้จักแม่บุญด่วนเน่อ มีหั้นน่ะ ก็ฮู้บ้านเดียวกั๋นเนี่ย เปิ้นว่านะ เอาละบอ สมควรเวลาเนาะ ตุ๊ลุงก็ขอพักยั้งเฮ็ดเอาอีกก่อนเนาะ ศรัทธาเนาะ ก็ขอบคุณกู้เสงกู้สาย ตั้งแต่แม่จันเรือนใส เวงต้าก๋าน อันนี้แม่เลี้ยงใจ๋บุญนะ เจ้าทุนนายทุนเน่อนี่นะ ก็ แล้วก็มีแม่เสาวลักษณ์ ชัยปราการ ฟังตลอด แม่อุ๊ยหล้าเน่อ อุ๊ยหล้า วงศายา อายุ 94 แล้ว 95 ย่างแล้วนะ เถิง 120 นั่นน่ะ อุ๊ยหล้าเน่อ อุ๊ยหล้านี่ เปิ้นจัดใค่ไปอะ ว่านะ ใจ๋เถิงละ แม่สุแก้ว เประกัญญาเขานี่เปิ้นไปกะ อี่แม่ก็จัดใค่มาละ อุ๊ยอะ นี่นะ แม่ศรีธรเมือง หนองบัว ชัยปราการนะ แม่พันธุ์ ป่าบงเวงเน่อ เป๋นป่าบงเวง ฟัง แม่พันธุ์ก็ฟังตลอด แม่จรูน ปกปิงเมือง โอ้โต้ เปิ้นไปสองรอบก่อนเน่อ แม่จรูนนะ ป้อไพบูลย์ ปกปิงเมือง ดีกับลูกเปิ้นบริก๋ารเรื่องรถ แต่ไปกิ๋นต้านไหนบอกอย่าง แม่เอื้องไพร ชัยยอง อันนี้เปิ้นอยู่ดงฤๅษีเน่อ อยู่ดงฤๅษีเปิ้นก็เป๋นแม่ก๊าแม่ขาย ขายตุ๊กก้าต้านก๊าขายโคน่ะ ปื้นเฮินเปิ้นอะกะ แล้วก็มีแม่บัวคำ แม่งอนฝางนะ แม่บัวคำ ฟังอยู่เนาะ แม่ไข่แก้ว บ้านบ่อสร้างเน่อ วันนั้นก็ปะกั๋น แม่ไข่แก้วกับบ่อสร้าง ไปจะหลายอะวันนั้นน่ะ บ่อสร้าง แล้วก็มาตี้บ้านนั้น บ้านแม่ไข่แก้ว บ่อสร้าง แล้วก็แม่พลอย ศรีถ้อยเน่อ ฝางเหมือนกั๋นนะ แม่ดวงดี น้ำลัดดวงดีตลอดนะ แม่ดวงดีเน่อ บ้านแม่ใจ๋เขา แล้วก็มีป้อน้อยบุญปั๋น มโนคร พาดพิงไปนี่ ปุตตมาตาบเลยนะนี่นะ เอาจอฟักปังไปเอา บ่ได้เอาคมๆ กั๋นตุ๊ลุง ยายพรรอบสอง นี่ ป้อน้อยชาญ สุวรรณวิหารเน่อ ป้อน้อยชาญก็ฟังตลอด ก่ำลังไปโฮงยามา อยู่ดีมีสุขนะป้อน้อยเน่อ แม่บัวผัน ถ้ำตับเตา แล้วจะไปเซาะฟักปัง ไปเก็บผักหางหน่อมาก่อนเน่อตุ๊ลุง แซวเปิ้นหลิ้นนะ แซวหยอกเล่นเน่อ ไปถือโกรธเกลียดกั๋นเน่อ แม่บัวพัด ก้างหงส์เน่อ แม่บัวพัด เจริญปอน แล้วก็แม่บอบอ นี่ บอบอ นี่ก็คือแม่บัวบุญ แม่เสี่ยว แม่เสี่ยว อ่ะ ตึงหมดตึงเสี้ยงนั้นได้อยู่ 27 สาย ตึงรอบเจ๊านะ ก็ขอบคุณเน่อ กู้เสียงกู้สาย เอี้ย ศรัทธาเนาะ ตุ๊ลุงแกมาหมดเฝ้า แล้วก็มีกำอู้ก็เอี้ยมาจ้วยอู้กั๋นนะ นะ โมนกับตอนตี้มันวางสายเนี่ย ตุ๊ลุงนะ โมนตอนตี้เปิ้นวางสายเนี่ยเนาะ แต่ว่าตุ๊ลุงอู้เวย มีโยมคนนึ่งว่า ตุ๊ลุงฟังยองก็ม่วน แต่ตุ๊ลุงมันอู้เวยไปหน้อยอะ ยองมันเวยไปหน้อย แต่ก่อนมันเบรกมันอยู่เหมือนกั๋นนะ สำเตือนนะ เปิ้นมาว่าตุ๊ลุงอู้ยองอู้เวย ไปฟังบ่ตันนี่นะ ฉะนั้นก็จะพยายามอู้จ๋าๆ เนาะ เอาละ ศรัทธาตุ๊ลุงนำรายการจากลาศรัทธาไปก่อนเน่อ ปะกั๋นในโอกาสหน้าต่อไปเน่อ อยู่ดีมีสุขเหมือนกั๋นจุคนจุต้าน จัตตาโร ธัมมา วัฑฒันติ อายุ